ใจ๊จึงใฝ่ธุ ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตตาแผ่ปารมีมาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษา ครูบาอาจารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี คนเฒ่าคนแก่ อี่ป้ออี่แม่ตังหลาย ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามแลง ตางสถานีวิทยุ ในคลื่นสีขาวเพื่อชาวประชา ซึ่งออกอากาศจากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ โดยเมตตาปารมีของครูบาอาจารย์ท่านพระครูอภิวัฒนวิกรม ผอ.คลื่นสีขาว เจ้าของรายก๋าน ผู้ดำเนินก๋านดูแลสถานี ในฐานะผู้อำนวยก๋านสถานี วันนี้ต้านอาจารย์เจ้าได้มอบหมายหื้ออาตมาภาพ ซึ่งเป๋นลูกศิษย์ลูกหาได้มาเข้ารายก๋านแตนในช่วงเวลานี้ 15 ถึง 17 นาฬิกา ศรัทธาเฒ่าแก่อี่ป้ออี่แม่ตังหลาย ช่วงนี้อาจจะได้ปบปะกับอาตมาบ่อยขึ้น เนื่องจากว่าครูบาอาจารย์มีภารกิจเนาะ ภาระงานคณะสงฆ์และงานก๋านอบรมต่างๆ ตี้ส่วนใหญ่ก็จะมุ่งเน้นไปหาตี้ครูบาอาจารย์เนาะ หลายตี้หลายแห่งก็นิมนต์มา แม้กระทั่งงานศพงานหยังต่างๆ เนี่ย เปิ้นก็บางครั้งต้องเดินตางไปต่างอำเภอต่างจังหวัด เพื่อจะไปฉลองศรัทธาญาติโยมเนาะ ก็วันนี้ต้านอาจารย์ได้แจ้งมาว่าบ่สามารถจะเข้ารายก๋านได้ตัน ก็มอบหมายหื้ออาตมาเข้ารายก๋านแตนในวันนี้ แล้วปกติโดยส่วนใหญ่ก็จะเป๋นตุ๊ลุงท่านอาจารย์ชัยวัฒน์ นาคเสโน หรือว่าตุ๊ลุงยองเนาะ จะเข้ารายก๋านแตนครูบาอาจารย์ ถ้าหากว่าเปิ้นบ่ว่างนะ แต่ช่วงนี้ก็แจ้งหื้อศรัทธาญาติโยมทราบเนาะ อาตมาเพิ่งทราบข้อมูลมา กูเตื้อบ่ได้เช็คกั๋น สองคนปี้น้องนี่นา ปะกั๋นในงานก็จะตั๊กจะอู้จะจ๋ากั๋น ถามสารทุกข์สุขดิบกั๋นเหียตะอั้นนะ แล้วก็บ่ได้อู้จ๋ากั๋นเถิงเรื่องรายก๋านตี้แต่ละองค์จัดนะ ก็กึ๊ดว่าตุ๊ลุงก็ช่วงนี้ก็ยังจัดรายก๋านปกติอยู่ แต่ช่วงวันก่อนนี้ญาติโยมโทรมาว่า อันท่านอาจารย์สมชาติ ตุ๊ลุงยองเปิ้นอย่างใด ช่วงนี้หายเงียบไปเลย เปิ้นมีปัญหาหยังก่อจ๊ะอี้นะ โอ้ อาตมาก็ตกใจ๋ว่า เอ๊ะ ตุ๊ลุงบ่สบายก้า ก็ว่าเป๋นหยังเถิงได้เงียบหายไป เจ๊าวันนี้ก็เลยพยายามติดต่อไปเนาะ โอ้ ติดต่อไป ท่านอาจารย์เปิ้นฮับ ก็ได้ฮับข้อมูลตี้ถูกต้องมาแล้วเนาะ ศรัทธาญาติโยม บ่ได้เจ็บเป๋นเย็นอุ่นอะหยัง เพียงแต่ว่าช่วงนี้คอมพิวเตอร์ของตุ๊ลุงมันหลุนะ คอมพิวเตอร์อู้บ่ฮู้เรื่องเนาะ เปิดอย่างใดก็บ่ติด ติดแล้วก็ดับ ดับแล้วก็ติดนะ ทำหื้อจัดรายก๋านบ่ได้ ตี้ผ่านมาก็หื้อช่างไปซ่อมไปดูแลหื้อ พอมาเปิดไปก็หลุแหมเมาะอี้นะ มันก็คงจะเก่า ค่ำค่านักแกแล้วกั๋นเนาะ แต่เจ๊าก็เลยอู้จ๋ากั๋นว่าอย่างใดดีตุ๊ลุง อั้นอี้บ่นะ ถ้าผมจะไปเปลี่ยนหื้อตุ๊ลุงจะว่าอย่างใด ใจ๋ใหญ่ใค่เปลี่ยนหื้อ จริงๆ แล้วอินดูตุ๊ลุงเปิ้นนะ ศรัทธาญาติโยม ตุ๊ลุงนี่บ่ได้เป๋นสมภารเจ้าหัววัด แล้วก็บ่ใค่มีงานนิมนต์อย่างอันนักหนาเต้าใดละ แล้วก็ปัจจัยตี้ได้มากูเตื้อก็ดูแลตั๋วเองไปนักนะ สุขภาพเปิ้นอะหยังเปิ้นนี่กะ ก็เลยว่าถ้าตุ๊ลุงบ่สะดวก ถ้าจะซื้อคอมใหม่เนี่ย ผมจะดูแลหื้อก็ได้ หรือว่าจะออกกั๋นคนเกิ่งบ่ อู้กับตุ๊ลุงยองแต่เจ๊านะ ตุ๊ลุงก็ว่าอั้น ต้านมหา ได้จาใด ผมจะปรึกษาต้านพระครูอภิวัฒน์ก่อนว่าจะว่าจาใดดีอี้นะ ก็เลยอาตมาก็เลยลวดตั๊กตายไปหาครูบาอาจ๋ารย์ในเรื่องนี้เนาะ ต้านอาจ๋ารย์ก็ว่า โอ้ อันบ่เป๋นหยังเนาะ ต้านมหาบ่ต้องเป๋นห่วงละ อันบ่าเดี่ยวนี้มี ก็คือจริงๆ แล้วตี้ผ่านมาก็อยากจะหื้อตุ๊ลุงเปิ้นได้พักตวย ความจริงต้านอาจ๋ารย์จะไปเปลี่ยนไปแป๋งหื้อวันใดก็ได้ละ แต่อยากหื้อต้านตุ๊ลุงเปิ้นได้พักพ่อง เพ ราะตี้ผ่านมาก็ถือว่าโหมงานเนาะ แล้วก็ทำหื้อมีผลต่อสุขภาพเปิ้นไปตวยเอกอะ ต้านอาจ๋ารย์ก็อยากจะหื้อตุ๊ลุงได้พักผ่อน ต้านอาจ๋ารย์เปิ้นมีเมตต๋าศรัทธา เปิ้นจะเข้าใจ๋บริบทของคนแก่อย่างอาตมาหมู่เขานี่ดี ขนาดเปิ้นยังหนุ่มอยู่ 40 ป๋าย 50 นี่นะ ตื่นเจ๊ามาเปิ้นก็ว่าเพลียเหนื่อยเหมือนกั๋น แต่อาจ๋ารย์เปิ้นก็ยืนหยัดทำงานเปิ้นมาเมินแล้วเนาะ อย่างตุ๊ลุงกับอาตมากั๋นเนี่ย อายุมันนักมันหลาย บางเตื้อมันตื่นเจ๊าๆ ตลอดเวลาเนี่ย มาจัดรายก๋านมาหยังก็ทำหื้อเป๋นส่วนนึ่งของสุขภาพตี้ทรุดโทรมเสื่อมเสียไป ต้านอาจ๋ารย์ว่าอยากจะหื้อตุ๊ลุงได้พักผ่อน ก็เลยยืดระยะมาสักเล็กน้อย ต๋อนนี้ก็มีโยมเนาะ ญาติโยมตี้จะเป๋นเจ้าภาพเครื่องคอมพิวเตอร์ตี้จะออกอากาศของตุ๊ลุงใหม่เรียบร้อยแล้วศรัทธา ก็คงจะประมาณวันตี้ 12 เนี่ยนะ จะมีก๋านติดตั้งแล้วก็ทำระบบหื้อกับตุ๊ลุงใหม่ จากนั้นศรัทธาญาติโยมก็จะได้ปะกับตุ๊ลุงเหมือนเดิมแล้วเนาะ แจ้งหื้อทราบว่าตุ๊ลุงสบายดี ฝากความระลึกถึงคิดถึงศรัทธาญาติโยมทุกคน ตุ๊ลุงกึ๊ดถึงศรัทธาญาติโยมนักกว่าศรัทธาญาติโยมกึ๊ดถึงตุ๊ลุงด้วยซ้ำไปมั้งเนาะ เพราะว่าตุ๊ลุงเปิ้นจัดรายก๋านอยู่ประจ๋ำ เวลาช่วงใดตี้มันขาดมันหายไป มันก็เงียบ มันก็เหงาอะศรัทธา วันนี้อาตมาก็เลยได้โอกาสมาแตนครูบาอาจ๋ารย์นะ แตนตุ๊ลุงยองไปตวยนะ ถ้าตุ๊ลุงยองเปิ้น คอมพิวเตอร์เปิ้นดีเนี่ย ก็ส่วนใหญ่อาจ๋ารย์ก็จะได้มอบหมายเป๋นภาระธุระหื้อกับเปิ้น เพราะเปิ้นเป๋นพระเถระผู้ใหญ่ละเนาะ ก็แล้วตี้สำคัญเปิ้นเป๋นพระธรรมกถึก ศรัทธาญาติโยม แล้วศรัทธาญาติโยมตังหลายก็ โอ้ ติดต๋ามรายก๋านตี้ตุ๊ลุงจัดทุกช่วงเวลาอยู่แล้วเองนะ เอาละศรัทธา ปบปะกั๋นวันนี้วันตี้ 9 เดือนมิถุนา 2566 เนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย วันตี้ 9 วันนี้วันดีนะ ดีอย่างใดศรัทธาญาติโยม ก็ดีตี้เฮาได้ตื่นมา ยังมีลมหายใจ๋อยู่ ยังมีโอกาสได้ฟังน้ำฟังธรรม ได้มีโอกาสมาปบปะกั๋นอยู่ แล้ววันนี้อาตมาภาพได้ไปร่วมกิจกรรมกับครูบาอาจ๋ารย์ท่านพระครูชลธารพิทักษ์ ตี้อันดอยนางแก้ว ศรัทธา ดอยนางแก้ว หม่อนพระศรีสองเมืองดอยนางแก้ว วันนี้ไปทำกิจกรรม ตุ๊ลุงเปิ้นมีกิจกรรมบวชป่าสืบชะตาแม่น้ำ ตี้ดอยนางแก้วเนาะ ตี้ศาลเจ้าแม่นางแก้วหั้นเลยละศรัทธา ในนามของเครือข่ายอนุรักษ์ป่าต้นน้ำ ลุ่มน้ำกวาง ลุ่มน้ำกวางกับลุ่มน้ำแม่ลาวศรัทธา แม่ลาวนี้ไหลมาตางเวียงป่าเป้า น้ำกวางนี้ไหลไปตางเจียงใหม่ เขื่อนแม่กวาง เขื่อนแม่กวางแหละเนาะ ศรัทธาญาติโยม ก็เนี้ย ไหลไปจากต้นน้ำตี้เกิดขึ้นตี้ดอยนางแก้วเนี่ย ศรัทธาตังหลาย วันนี้ตุ๊ลุงในฐานะเป๋นผู้อุปถัมภ์โครงก๋านเนาะ ประธานโครงก๋านนี้เป๋นคนอื่น แต่ตุ๊ลุงนี้เป๋นผู้อุปถัมภ์ ฮู้สึกว่าผู้อุปถัมภ์จะทำงานหนักกว่าเขานะ เป๋นกรรมกร เป๋นทุกอย่าง ตุ๊ลุงนี้เป๋นได้ทุกสิ่งทุกอย่างของงานเพื่อศาสนา ของงานจิตอาสา เพื่อสิ่งแวดล้อม เพื่ออย่างหมู่เนี้ย ไปหันตุ๊ลุงทำงานบ่ได้เนาะ ก็เป๋นดิเหนื่อยต๋ามละ ศรัทธาญาติโยม แต่ตุ๊ลุงเปิ้นมีความสุขในก๋านได้นำลูกหลานทำกิจกรรม กิจกรรมบวชป่าสืบชะตาป่า บวงสรวงเทพยดาฟ้าดินตี้อันปกปักฮักษาขุนน้ำตึงสองขุนนะ ขุนกวางและขุนลาว นี่ตุ๊ลุงเปิ้นทำมา ท่านพระครูชลธารพิทักษ์เนี่ย หรือตุ๊ลุงแดงเนี่ย เปิ้นทำมาปี๋นี้ ปี๋ 2566 เนี่ย เป๋นปี๋ตี้ 21 เนาะ ศรัทธา 21 ครั้งแล้วนะ ฮู้สึกว่าจะเป๋นโครงก๋านตี้ทำได้ต่อเนื่องยาวนานตี้สุด อาตมาเกยทำโครงก๋านลักษณะอย่างอี้เหมือนกั๋นนะ ศรัทธา ฮู้สึกว่าจะ 3 ปี๋หรืออย่างเนี่ย หายไปตึงเปิ้นตึงตั๋วนะ ปากลุ่มปาคนมาเต้าเป๋นปันๆ เนาะ ไปทำกิจกรรมร่วมกั๋น ตึงหมู่บ้านตึงชุมชน พอระยะหลังต่อมา คนนั้นล้มหายต๋ายจากไป คนนี้หนีหายไป โครงก๋านบ่มีใผประสานงานต่อเนื่อง มันก็ทำหื้อกิจกรรมหายไปเหีย 2-3 ปี๋ นักตี้สุดตี้หันตี้อื่นทำก็ 7-8 ปี๋เท่านั้นน่ะ ศรัทธาญาติโยม แต่ของตุ๊ลุงยองนี้ ตุ๊ลุงแดงนี่ 21 ปี๋ เอา เป๋นตี้น่าชื่นชมกับปี้น้องดอยสะเก็ดเนาะ ปี้น้องดอยสะเก็ด ปี้น้องตางฝั่งของลุ่มน้ำแม่กวงนี่ ตี้เกาะกลุ่มรุมรากั๋นเป๋นสมาคม เป๋นชมรม เป๋นชมรมอนุรักษ์ขุนน้ำกวง ขุนน้ำแม่ลาวนี่ ตี้เปิ้นเกาะกลุ่มรุมรากั๋นทำกิจกรรมมาเถิง 21 ปี๋ สำคัญตี้สุด ศรัทธาญาติโยม คือผู้ประสานงาน ผู้ตี้เป๋นตี้ปรึกษา เป๋นตี้พึ่ง บางทีคนตี้เป๋นตั๋วจริงนี่อาจจะบ่มียศบ่มีต๋ำแหน่งในคณะทำงานหั้นด้วยซ้ำไปนะ แต่เป๋นผู้อยู่เบื้องหลังตี้มีความสำคัญ ขับเคลื่อนทุกเรื่องราว นั้นก็คือพระครูชลธารพิทักษ์ พอทราบข่าวว่าเปิ้นทำกิจกรรมอย่างอี้ อาตมาตัดสินใจ๋เมื่อทราบเมินแล้วแหละ ศรัทธาว่า บอกกับตุ๊ลุงว่า ผมจะไปร่วมกิจกรรมกับตุ๊ลุงเนาะ ก็จะไปในช่วงของวันตี้ตุ๊ลุงเตรียมงานก็จะไป แต่ว่าฮับปากไว้บ่ได้ บ่ได้ไป ตะวานี่นะ ศรัทธา ติดงาน ติดงานตวย แล้วก็ต๋อนค่ำต๋อนแลงจัดรายก๋านตวย แล้วก็ศรัทธาตี้จะมาฮับเนี่ย เปิ้นก็บ่ว่าง ก็เลยบ่ได้ไป ตี 5 วันนี้ก็ตื่นแต่เจ๊าเลยเนาะ รถไปฮับก็ปากั๋น ไปเถิงตี้ดอยนางแก้ว ม่อนพระศรีสองเมือง ตี้ศาลแม่นางแก้วหั้น เวลาอัน เวลาเดี๋ยวก่อนนะ เวลา 7 นาฬิกากับ 8 นาฬิกาเนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย ต๋อนนี้ฮู้สึกว่าเสียงขะลงตงตัง ขะลงตงตัง ตี้อันฮิมกุฏิตี้อาตมาจัดรายก๋านนี่นะ ศรัทธา อันแมคโครเปิ้นมาเยียะก๋านนะ เปิ้นมาเยียะก๋านอยู่ข้างกุฏินี่นะ สงสัยจะได้หนีแล้วเนาะ ศรัทธาตังหลายเนาะ อันเสียงตี้มันออกอากาศไปมันลงคงคัง ลงคงคัง ศรัทธาก็คงตกอกตกใจ๋ว่าอาตมาไปจัดรายก๋านตี้ไหน อย่างใดว่ามันเสียงดังแต๊ว่าเนาะ ขนาดตี้อยู่ในห้องแล้วก็ปิดประตู๋หั้นนะ ศรัทธา เสียงมันก็ยังดังเข้ามา มันรถเนาะ อาวุธหนักเนี่ย เขาทำงานมันก็ลงตงตังอะ เขาจกหินจกทรายตี้ต้าเนี่ย แล้วก็เปิ้นจะแป๋งถนนเลาะลำน้ำแม่ปานตี้ข้างกุฏิตี้อาตมาอยู่นี่ โอ้ โอกาสตังหน้าก็คงจะดีบ่น้อย ศรัทธา เพราะว่าเปิ้นแป๋งถนนและเปิ้นมีกองเกเบี้ยนกั้นก๋านพังทลายของน้ำข้างกุฏิ ตางฝั่งตรงข้ามนี้ ต่อไปตางอนาคตตังหน้า ก็คงจะได้ทำในส่วนของก๋านอัน เปิ้นบอก เปิ้นในเรื่องของอัน ในเรื่องของก๋านชะลอน้ำเนาะ เป๋นตี้ตี้เพาะพันธุ์ป๋า ตี้หื้อป๋าได้อยู่อาศัยได้ ต๋อนนี้เสียงมันดังแก่นักแก่เนาะ ศรัทธาญาติโยมตังหลาย อาตมาขอย้ายสถานตี้ในก๋านจัดรายก๋าน ไปจัดรายก๋านตังบนปู๊นนะ ถ้าจะหลบเสียงได้เนาะ ถ้าอยู่ตังลุ่มนี่ก็จะเสียงดังเข้าไปในเครื่องของศรัทธาญาติโยมแบบเนี้ยเนาะ ลงตงตัง ลงตงตังแบบนี้นะ ต๋อนนี้ก็ขออนุญาตเนาะ เดินไปตวยจัดรายก๋านไปตวย ศรัทธาอาจจะบ่สะดวกสักเต้าใด แต่ก็ขออนุญาตก่อนเนาะ เพราะว่ามันเสียงดังแต๊นะ ศรัทธา อาตมาอยู่ตี้นี่นี่ได้เหงียนลังตองเต็ง ลังตองเต็ง โอ้ เปิ้นจะมาเยียะฮิมเนี่ย ศรัทธา เอาละ ขออนุญาตไปจัดตังบนกั๋นแล้วกั๋นนะ ขออนุญาตไปจัดรายก๋านตังบนเนาะ เด็กๆ มาลูก อ่ะ กิ๋นข้าวกับแม่ต้อยนะ อ่ะ ศรัทธาญาติโยม ขออนุญาตช่วงนี้ขาดช่วงขาดต๋อนไปเนาะ ก็จะไปจัดรายก๋านตังห่างจากตี้ทำงานของรถไปสักหน่อย ไปตี้วัดทุ่งโป่งก็แล้วกั๋น ไปตี้บนวัดเนาะ บนวัดก็คงสัญญาณก็คงจะดีอยู่ ในช่วงตี้ไปจ้วยงานครูบาอาจ๋ารย์ในวันนี้เนาะ ก็ได้ไปร่วมถ่ายทอดเสียงหื้อกับศรัทธาญาติโยมตี้ฟังอยู่ตางบ้าน ตางท่านอาจ๋ารย์พระครูอภิวัฒนมิกรม เปิ้นก็เมตต๋าได้เชื่อมสัญญาณ ลิงก์สัญญาณ ลิงก์สัญญาณก๋าน กิจกรรมตี้ทำตี้ดอยนางแก้ววันนี้ออกอากาศหื้อศรัทธาญาติโยมได้ฟัง ซึ่งก็หลายท่านก็คงจะฟังจากตางสถานีวิทยุในเครือข่ายของเฮาเนาะ อาตมาเองก็ได้จ้วยเปิ้นในช่วงแรกๆ เพราะว่าเข้ารายก๋านหื้อเปิ้น เป๋นรายก๋านถ่ายทอดสด ก็เข้ารายก๋านหื้อเปิ้น ต่อจากนั้นก็ได้ มอบหมายหื้อตางโฆษกพิธีกร ทีมงานของตุ๊ลุงแดงตี้เปิ้นเตรียมตั๋ว เพื่อจะหื้อข้อมูลกับศรัทธาญาติโยมเนาะ ก็นั่งฟังตวยศรัทธานั่นแหละนะ นั่งฟังอยู่ร่วมงานตวยเปิ้น ก็ได้ฮับทราบข้อมูลหลายๆ อย่างในก๋านทำกิจกรรมตี้ดอยหนองแก้วในวันนี้ โครงก๋านว่าเปิ้นเริ่มเยียะเริ่มทำกั๋นมาเมื่อใดเนาะ โครงก๋านนี้มีความดำริริเริ่มจาใด แล้วก็เริ่มเยียะเริ่มทำกั๋นมาตั้งแต่เมื่อใดจ๋นเถิงวันนี้ ความสำเร็จเป๋นอย่างใดพ่องเนาะ เท่าตี้อาตมาได้มีโอกาสไปร่วมงานแล้วก็หัน ความสำเร็จศรัทธา โดยเฉพาะในส่วนของนักกั๋นหลายสถาน อำเภอดอยสะเก็ดเนาะ อำเภอดอยสะเก็ดตี้เปิ้นมาร่วมกิจกรรมในวันนี้ แล้วก็มีหน่วยงานเนาะ หน่วยงานตี้หื้อความร่วมมือ สำคัญก็คือหน่วยงานของตาง หน่วยงานตางป่าไม้เนาะ ตึงป่าไม้ ตึงพื้นที่ของตี้ขุนแจป่าไม้ ตางหน่วยพิทักษ์ป่าตี้ใก้เคียงแถวนั้น แถวแม่กวง แถวอย่างเนี้ย เปิ้นก็ไปร่วมกิจกรรมกั๋น สถานีหนีเสียงกั๋นลุ่งตึงตั้งนั่นนะ เอาละ นอกจากจะมีหน่วยงานตางป่าไม้เนาะ ตางป่าไม้ หน่วยงานผู้พิทักษ์ป่า แต่ละกลุ่มแต่ละคณะ แล้วก็ยังมีองค์กรภาคประชาชน ประชาชนตางท้องที่ ท้องที่ก็มีตึงองค์การบริหารส่วนตำบลของอำเภอดอยสะเก็ด เกือบจะทุกองค์การบริหารส่วนตำบลนะ ศรัทธาญาติโยมเปิ้นมาร่วมกิจกรรมกั๋น แล้วก็ตางฝั่งเวียงป่าเป้าวันนี้ก็หันไปเยอะ ไปกั๋นเยอะเลย เวียงป่าเป้า ป้อกำนัน แม่เจดีย์ใหม่ก็ไป ท่านนายกก็ไป และตี้สำคัญก็ป้อเมือง ป้อเมืองของตึงสองอำเภอ คือตางตึงอำเภอดอยสะเก็ด แล้วก็อำเภอเวียงป่าเป้า ก็ได้ไปร่วมกิจกรรมในครั้งนี้ตวยนะ ก็ได้หันความร่วมไม้ร่วมมือของตึงภาคประชาชน ตึงภาคของราชการ แล้วก็ตี้สำคัญก็คือได้ไปหันพระสงฆ์องค์สังฆเจ้าเป๋นผู้นำในก๋านทำกิจกรรมครั้งนี้ เปิ้นก็มีกิจกรรม เรียกว่าเปิ้นว่าเป๋นกุศโลบายอะเนาะ ศรัทธาญาติโยม หื้อก๋ำลังใจ๋นะ แก่คนทำงาน แล้วก็เป๋นก๋านบวงสรวงเทพพยดาฟ้าดินต๋ามความเจื้อของคนตางเหนือของเฮา เวลาเฮาได้กิ๋นได้ใจ๊อะหยังจากตางธรรมชาติสิ่งแวดล้อม เปิ้นก็จะมีก๋านขอบคุณเนาะ ธรรมชาติสิ่งแวดล้อม โดยก๋านอย่างเนี้ย อย่างเปิ้นทำพิธีบวงสรวงเทพพยดาฟ้าดินเนี่ย ตี้อันดอยนางแก้วอย่างต่างๆ เนี่ย ก็เพื่อจะเป๋นก๋านระลึกเถิงว่าคุณของเทพพยดาต่างๆ ต้นไม้ใบหญ้าอย่างต่างๆ ซึ่งเป๋นสิ่งตี้มีวิญญาณ ศรัทธาญาติโยมปกปักฮักษาอยู่ เตวาอาฮักนะ อย่างตี้เฮาได้ฮ่ำเฮียนมา ได้อ่านหนังสือหนังหามา ในสมัยพุทธกาล พระพุทธองค์ก็ตรัสเรื่องเกี่ยวกับเตวดา รุกขเตวดา ภุมมเตวดาตังหลายต่างๆ เนี่ย ว่ามีอยู่จริง ตี้ทำหน้าตี้พิทักษ์ฮักษาป่า ฮักษาถ้ำ ฮักษาน้ำอย่างต่างๆ เนี่ย ศรัทธาป้อแม่ตังหลาย ฉะนั้นคนจาวพุทธเฮาก็จะเจื้อในเกี่ยวกับสิ่งหมู่นี้ เฮาเจื้อแล้วก็เฮาก็มีความกตัญญูกตเวทีต่อสิ่งตี้เฮาบ่หันเนี่ย ศรัทธา ตี้สิ่งตี้เฮาบ่หันนี้ อาตมาก็กึ๊ดว่ามันเป๋นสิ่งตี้ดีเนาะ ศรัทธาญาติโยม จะมีจริงหรือบ่มีจริงบ่ฮู้ เทวบุตรเทวดา แต่ว่าต้นไม้ใบหญ้านี้ ตี้เฮาใจ๊วิธีก๋านฮักษา อนุรักษ์ฮักษาไว้อย่างอี้นั้น มันก็ทำหื้อคนตี้จะไปบุกรุกทำลาย ไปตัดไม้ทำลายป่า เขาก็บ่กล้าเยียะ ศรัทธา พอเขาบ่กล้าเยียะ ก็ทำหื้ออันต้นไม้ ผืนไม้ผืนป่าของเฮาก็ยังจะอยู่คู่กับแผ่นดินของเฮา พื้นตี้ของเฮา โดยเฉพาะเป๋นพื้นตี้ต้นน้ำเนี่ย ไปแหมเมินนาน อย่างในพื้นตี้ของดอยนางแก้วเนี่ย เป๋นขุนน้ำตี้สำคัญของตึงจังหวัดเจียงใหม่ ตึงจังหวัดเจียงฮาย ศรัทธา ตี้ไหลไปตังเจียงฮาย คือแม่น้ำแม่ลาวนี่ก็ โอ้ เปิ้นมีเขื่อน เขื่อนกั้นน้ำแม่ลาวไว้เนาะ ก็ใจ๊ตึง ใจ๊ได้ไปเถิงปู๊นน่ะ ศรัทธาญาติโยม อำเภอพาน จังหวัดเจียงฮายปู๊นน่ะ เนี่ย แล้วก็แม่น้ำแม่กวงนี่ก็ ศรัทธาญาติโยม แม่กวง เขื่อนแม่กวงนี่ โอ้ เป๋นแหล่งท่องเที่ยว เป๋นแหล่งเพาะพันธุ์ป๋า เป๋นแหล่งน้ำใหญ่ของจังหวัดเจียงใหม่ ใจ๊ในก๋านกสิกรรม ในก๋านอุปโภคบริโภคหลายอย่างหลายประก๋าน ขุนน้ำจึงเป๋นสิ่งตี้มีความสำคัญต่อระบบนิเวศ คือธรรมชาติสิ่งแวดล้อม ศรัทธา ถ้าบ่มีแหล่งน้ำ บ่มีจุดก๋ำเนิดของน้ำเนาะ และมันก็จะบ่มีน้ำ จะบ่มีอ่าง จะบ่มีเขื่อน แล้วเฮาจะเอาน้ำตี้ไหนมาใจ๊ อันนี้ครูบาอาจ๋ารย์เปิ้น โอ้ เป๋นต๋นบุญแต๊ๆ ตี้อาตมาได้หันก๋านทำงานของเปิ้นเนี่ย เปิ้นสามารถเชื่อมประสานหน่วยงานองค์กรองค์การต่างๆ เนี่ย หื้อมาร่วมกิจกรรมกั๋นอย่างหนาต๋า อี้เต๊อะนะ ศรัทธา อย่างนักหนา อย่างหนาต๋า วันนี้นี่ ในกิจกรรม ถ้าศรัทธาญาติโยมตี้ดูจากยูทูบก็จะหันภาพนะ คนไปกั๋นนักหนา กิจกรรมก็ทำกั๋นบ่มีหยังพิสดาร ศรัทธา บวงสรวงเหีย แล้วก็มีก๋านเจริญพุทธมนต์ ถวายจตุปัจจัยไทยธรรม ผู้ตี้ทำโครงก๋านก็ชี้แจงในเรื่องของตี้มาตี้ไปของโครงก๋าน มีต้านนายอำเภอ มีต้านนายอำเภอตึงสองอำเภอ แล้วก็ผู้มีส่วนเกี่ยวข้องก็ได้มาอู้มาจ๋าเถิงตี้ไปตี้มา หื้อก๋ำลังใจ๋ซึ่งกั๋นและกั๋น แล้วก็มีก๋านปล่อยนกนะ นกไก่ป่า ไก่ฟ้าเนาะ แล้วก็มีก๋านปล่อยนก ปล่อยนก แล้วก็ โอ้ ลูก อย่าพูดก่อน ไป เด็กๆ ไปก่อน ไป เด็กๆ ไปก่อน พ่อทำงานก่อน ลูกหมา ลูกหมามากวนหื้อหมด ศรัทธา ตะกี้อยู่กุฏิรถแมคโครก่อน เออ มาจัดรายก๋านตี้หน้าวัดนี่ ซ้ำมีลูกหมามากวน เออ นั่นเนาะ ก็จึงทำหื้อวันนี้นะ ได้ไปร่วมกิจกรรม แล้วก็ฮู้สึกเถิงบุญเนาะ บุญตี้เกิดขึ้น แล้วก็เฮาได้สัมผัสเถิงพลังบุญตี้ส่งมาเถิงเฮา เพราะหันความร่วมไม้ร่วมมือแต่ละตี้ละแห่งเอาผ้าป่ามาสมทบมาหนุนส่งเสริมจ้วยตังก๋องทุนพิทักษ์ป่า ก๋องทุนอนุรักษ์ป่าของขุนน้ำแม่กวงและขุนน้ำแม่ลาว ศรัทธา ก็เปิ้นก็ทำกั๋นทุกปี๋ แล้วก็เงินตี้ได้มานี่เปิ้นเข้าก๋องทุนเอาไปทำกิจกรรมต่างๆ หลายอย่างหลายประก๋าน ศรัทธา โดยเฉพาะไปจ้วยเหลือกลุ่มลุ่มน้ำกวางต่างๆ ตี้ทำกิจกรรมอย่างต่อเนื่อง ทุกกิจกรรมเปิ้นจะร่วมมือกั๋น มีหลายเครือข่ายตี้มาจ้วยกั๋นเนาะ อย่างวันนี้ตี้เอาผ้าป่าไปนี่ก็มีหลายหน่วยงาน หลายองค์กร หลายเครือข่ายตี้มาร่วมไม้ร่วมมือจ้วยเหลือกั๋น ก็คาดหมายว่าได้ตังค์หลายอันละเหมือนกั๋นนะเนาะ หักค่าใจ๊จ่ายแล้วก็คงจะเข้าก๋องทุนเข้ามูลนิธิเปิ้น เวลาจัดก๋านจัดงานอย่างต่อไป หรือว่าแม้กระทั่งในช่วงตี้มีก๋านทำฝายชะลอน้ำ ก๋าแก้ปัญหาภัยพิบัติในเรื่องน้ำเรื่องอะหยังต่างๆ ก็คงจะเป๋นประโยชน์ในก๋านทำกิจกรรมต่อไป อนุโมทนาบุญเนาะ ก็ขอเป๋นตั๋วแทนของตุ๊ลุงแดง ขอบคุณกับศรัทธาหลายท่านตวยกั๋นในคลื่นสีขาวของเฮาตี้ไปร่วมกิจกรรม ปี้น้องตางวังเหนือวันนี้เจอโยมแม่บัวโรยแรงจริงเนาะ แล้วก็โยมแม่บัวโรย แม่โรย แม่บัวเร็วท่าคล่องนะ แล้วหลายท่านตวยกั๋น อี่แม่เปิ้นไปปบปะกับอาตมาตี้อันดอยนางแก้ววันนี้ แล้วก็โยมแม่นวลเทพเสด็จก็ไป โยมแม่นวลเทพเสด็จก็ไป ตะกี้ก็โยมแม่ชื่นใจไพวันว่า โอ้ ท่านอาจ๋ารย์บ่บอกแม่โล ถ้าบอกอี่แม่ก็จะขึ้นไปหานะ อี่ว่า เออ ก็บ่ได้บอก แต่ว่านี้ได้อู้ออกรายก๋านต๋อนช่วงต๋อนเย็นตะวาเหมือนกั๋นว่า อาตมาจะไปร่วมกิจกรรมกับครูบาอาจ๋ารย์ตี้อัน ต้านตุ๊ลุงแดงตี้ดอยนางแก้วอี้เนาะ แต่อี่แม่เปิ้นบ่ได้ติดต๋ามต่อเนื่อง ช่วงตี้อาตมาจัดรายก๋านเปิ้นว่าเปิ้นสวดมนต์อยู่ แล้วก็บ่ได้ย้อนไปดูทีหลัง บ่ได้ย้อนไปดูสักกำ เลยบ่ฮู้ว่าอาตมาไป ก็เจอหลายต้านตวยกั๋น วันนี้ก็หลวงปู่ก็ไปเนาะ หลวงปู่พระครูปฏิภาณธรรมทินเนาะ เปิ้นก็ไปแอ่วร่วมกิจกรรมกับตุ๊ลุงแดงเหมือนกั๋น ต้านอาจ๋ารย์มหาเสาแก้วก็ได้เมตต๋าไปร่วมกิจกรรม นอกนั้นก็จะเป๋นครูบาอาจ๋ารย์ตางฝั่งดอยสะเก็ดไปนัก ศรัทธาญาติโยม หัววัดต่างๆ เจ้าคณะตำบลกา ครูบาอาจ๋ารย์ในพื้นตี้ของอำเภอดอยสะเก็ดตี้ไปร่วมกิจกรรมในวันนี้ ปาคณะศรัทธาเปิ้นไปตวย แล้วก็หน่วยงานองค์กรต่างๆ เปิ้นก็ปาทีมงาน ปาลูกน้อง ปาอะหยังของเปิ้นมาเนาะ อันนี้ก็เป๋นภาพตี้หันแล้วชื่นใจ๋ศรัทธา อยากจะหื้อพื้นตี้ตี้เป๋นป่าต้นน้ำเนาะ แม้กระทั่งตี้อาตมาอยู่เนี่ย วัดตงโป่ง หรือว่าบ้านตงโป่งเนี่ย เป๋นหมู่บ้านหมู่ตี้ 1 แล้วก็เป๋นหมู่บ้านต้นน้ำของน้ำแม่ปาน น้ำแม่ปานก็จะไหลมาจากปุ้นน่ะ ศรัทธาญาติโยม ดอยม่อนล้านนะ ม่อนล้านเป๋นเขตติดต่อระหว่างเชียงใหม่กับลำปาง จริงๆ แล้วก็บ่ได้ไก๋จากขุนน้ำดอยนางแก้วสักเต้าใดอะ ศรัทธา ห่างกั๋นบ่กี่กิโล ซึ่งบริเวณจุดตัดตรงนั้นเนี่ย มันเป๋นเขตรอยต่อเนาะ เจียงใหม่ เจียงฮาย ลำปาง นะ เจียงใหม่ เจียงฮาย แล้วก็ลำปาง เจียงใหม่ ลำปูนเนี่ย เทือกเขาผีปันน้ำตรงนั้นเนี่ย เทือกเขา ถ้าบ้านอาตมาว่าเทือกเขาดอยล้านแถวนั้นเนี่ย จะมีสายน้ำหลายสายศรัทธา ตี้ไหลลงมา ไหลลงมาตางลำปางนี่มีแม่น้ำแม่ปาน แม่น้ำแม่สอย แม่น้ำแม่มอนเนี่ย ไหลลงมาตางฝั่งนี้ ไหลลงไปตางอัน ตางสายใต้นั้นแหมนะ แม่น้ำแม่ตุ๋ย แม่น้ำแม่บอม หลายแม่น้ำ เลาะสันเขา เขตติดต่อระหว่างเจียงใหม่ เจียงฮาย เจียงใหม่ ลำปาง เจียงใหม่ ลำปูน ลำปาง ลำปูนเนี่ย ศรัทธา จะมีสายน้ำต้นน้ำลำธาร ตี้ไหลลงสู่น้ำวัง ไหลลงสู่น้ำปิงนี่หลายขุนน้ำตวยกั๋น ซึ่งทำหื้อธรรมชาติพืชพัณฑ์ธัญญาหารของภาคเหนือของเฮาอุดมสมบูรณ์ ก็เนื่องจากว่ามีสายน้ำ มีขุนน้ำนี้อยู่ แม่น้ำจะมีบ่ได้ถ้าต้นไม้หายไป ศรัทธา ตึงวันนี้จ๋ำเป๋นจะต้องอนุรักษ์ฮักษาไว้ โดยเฉพาะพื้นตี้ต้นน้ำนั้น ต้องฮักษาไว้ โอ้ ถ้าเฮาไปทำลายป่าต้นน้ำเหีย เวลาฝนตกมาบ่มีก๋านอุ้มน้ำ บ่มีฮักษาน้ำไว้ ช่วงฤดูแล้งน้ำก็จะแห้ง ก็ทำความเดือดร้อนหื้อปี้น้องประชาชน อันนี้เนี่ยครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้าได้ทำหน้าตี้ไปเป๋นผู้นำ ในก๋านอนุรักษ์ฮักษาป่าต้นน้ำอย่างอี้ก็เป๋นหน้าตี้น่าชื่นชมยินดีเนาะ ศรัทธาอี่ป้ออี่แม่จะไปกึ๊ดว่าเรื่องหมู่นี้บ่สำคัญต่อชีวิตเฮานะ ถ้าวันนี้ถ้าเฮาว่ามันบ่สำคัญนะ ต้านอาจ๋ารย์ โอ้ อันเรื่องของก๋านดูแลป่าดูแลหยัง เป๋นเรื่องของเจ้าหน้าตี้เปิ้นนี่นะ ศรัทธา ถ้าเฮาปล่อยปละละเลยแบบนี้นะ ศรัทธา เฮาบ่ปลุกจิตสำนึกนึกซึ่งกั๋นและกั๋นเนี่ย เจ้าหน้าตี้มีบ่ได้ มีบ่เพียงพอ ลำพังเจ้าหน้าตี้มันก็ติดนะ ศรัทธา ติดสี เจ้าหน้าตี้ป่าไม้อยู่คนละกลุ่ม เจ้าหน้าตี้ป่าไม้ก็ยังมีหลายหน่วยงานหลายองค์กรนะ ไหนจะไฟป่า ไหนจะอันหมู่อนุรักษ์ หมู่ปราบปราม หมู่อะหยังสะปะสะเปดอะ ศรัทธาเหย แต่ละกรมแต่ละกอง ถ้าเน้นในเรื่องของราชก๋านอย่างเดียวนี้ก็ไปบ่รอด มันต้องอาศัยซึ่งกั๋นและกั๋น ป่าไม้ก็ต้องอาศัยตำรวจตวย ตำรวจก็ต้องอาศัยปี้น้องประชาชน ปี้น้องประชาชนอาศัยพระสงฆ์องค์สังฆเจ้า พระสงฆ์องค์สังฆเจ้า มันก็วนไปเปิงปาอาศัยซึ่งกั๋นและกั๋น ตึงวันนี้ตี้พระสงฆ์องค์สังฆเจ้าเข้าไปทำกิจกรรมแบบนี้ก็เพื่อจะเป๋นศูนย์รวมจิตใจ๋ หื้อกับหน่วยงานองค์กรต่างๆ เนี่ย หื้อมามีทำหน้าตี้ด้านจิตอาสาตวยกั๋น อย่างวันนี้ตี้ไปทำงานกั๋นตรงหั้นเนี่ย บ่ได้มีกำสั่งนะ ศรัทธา บ่ได้มีกำสั่ง บ่ได้มีค่าจ้างรางวัลอะหยังทั้งสิ้น แต่ไปโดยจิตอาสา ใผเป๋นคนสั่ง เอาใจ๋สั่ง ใจ๋สั่ง แล้วก็ใผเป๋นอันตั๋ว ใผเป๋นผู้นำในโครงก๋านในครั้งนี้ ถ้าเอาส่วนราชก๋าน มาเป๋นผู้นำ มันเปิ้นบอกว่า ยศต๋ำแหน่งนี่มันเต้ากั๋นนะศรัทธา มันเต้ากั๋น ต่างคนต่าง อย่า เปิ้นว่าต่างคนต่างถือดีคนละอย่าง มันเลยก๋ายเป๋นว่าบางครั้งบางทีมันบ่สามารถจะรวมตั๋วกั๋นได้ อันนี้ก็อาศัยครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้าอย่างตุ๊ลุงแดงเนี่ย ไปเป๋นตี้เปิ้งหื้อกับหมู่ข้าราชก๋านลูกหลานเขา ตุ๊ลุงเนี่ยมีก๋านมีงานกับหน่วยงานราชก๋านอย่างต่างๆ เนี่ย เปิ้นไปจ้วยตลอด เลยทำหื้อข้าราชก๋านตังหลาย บ่ว่าหน่วยงานใดในพื้นตี้ก็นับถือตุ๊ลุง เอาเป๋นตี้เปิ้ง ตั้งจิตตั้งใจ๋ มีกิจกรรมอะหยังก็จะปรึกษาตุ๊ลุงกั๋นเป๋นส่วนใหญ่ ก็ทำหื้อก๋านทำงานครั้งนี้ดำเนินก๋านไปด้วยความเรียบร้อย ตี้สำคัญวันนี้ก็คงต้องขอบคุณตางทีมงานของวัดฝายหินเนาะ ตี้เปิ้นไปร่วมกิจกรรม แล้วก็ถ่ายทอดเสียงมาหื้อศรัทธาตี้ฟังอยู่ตางบ้านได้ฮับฟังตวย ตึงสอดสัญญาณเสียง ตึงสัญญาณภาพ สัญญาณภาพนี้ออกยูทูบไปทั่วโลก ศรัทธาญาติโยม ศรัทธาก็คงจะหันในงาน ถ้าผ่อตางยูทูบเนาะ อาตมานี่ไปอยู่ในงานก็บ่ตันมึงผ่อ เปิ้นถ่ายตั๋วเก่าไปออกยูทูบ เปิ้นผ่องก็บ่ฮู้นะ เปิ้นจะเข้าไปติดต๋ามดูกั๋นแล้วกั๋นเนาะ อันนี้ก็ขอนำบุญเนาะ ตี้ได้ไปร่วมกับครูบาอาจ๋ารย์ได้ทำในวันนี้ วันนี้ได้มาแตนครูบาอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม ในช่วงชั่วโมงแรกนี้ก็ขออู้เอยกั๋นเถิงเรื่องกิจกรรมเนาะ ช่วงนี้อู้นักหน่อยเรื่องกิจกรรม เพราะว่ากู้เตื้อจะมีคนจ้วยอู้เนาะ คือตุ๊ลุงยองเปิ้นจะได้จ้วยประชาสัมพันธ์เรื่องกิจกรรมตี้จะทำกั๋นในวันตี้ 15 กรกฎาคมตี้วัดต้งโป่ง คือสถานตี้ตี้อาตมานั่งจัดรายก๋านอยู่ในขณะนี้นะ วัดทุ่งโป่ง ตำบลเมืองปาน อำเภอเมืองปาน จังหวัดลำปาง จะมีก๋านทำกิจกรรมหล่อเตียนเข้าพรรษาตี้นี่ แล้วก็มีก๋านเตรียมก๋านกั๋นละ ต๋อนนี้นะ ศรัทธา อาตมาก็ได้เตรียมก๋าน ได้เอาเตียนเนาะ เตียนตี้เปิ้นฮ้องว่าเป๋นแผ่นเตียน แผ่นเตียนธรรมจักร แผ่นเตียนธรรมจักร หื้อศรัทธาญาติโยม สะพานบุญตังหลายนำไปอันแจกจ่าย นำไปเป๋นตั๋วอย่างหื้อญาติโยมในหมู่บ้านในชุมชนเปิ้นได้หันตั๋วอย่าง แล้วก็ได้ปู๋จา เพื่อจะมาร่วมกั๋นหล่อในวันตี้ 15 กรกฎาคม สั่งมาปัน ต๋อนนี้ได้ปันสองแล้วศรัทธา ก็เหลือบ่กี่กล่องเนาะ ตะกี้ไปตี้ดอยนางแก้วก็เลยเอาติดไปสองกล่อง เอาติดไปสองกล่อง ก็เอาไปเผื่อไว้ เผื่อว่าหลวงปู่เปิ้นจะขอสักกล่องนึ่งอี้นะ โอ้ ต๋ามตี้คาดหมายไว้แต๊ ศรัทธาญาติโยม ปะหลวงปู่ตี้ดอยนางแก้ว หลวงปู่เปิ้นไปร่วมกิจกรรมต๋อนเจ๊าบ่ตัน แต่ว่าเสร็จงานแล้วเปิ้นก็ขึ้นไปร่วมกิจกรรมกับตุ๊ลุงแดง แล้วก็มาแวะตี้ดอยนางแก้ว ปะเสียกั๋นตี้ดอยนางแก้ว อู้จ๋ากั๋นเรียบร้อย หลวงปู่ว่า อันเตรียมอันเตียน แผ่นเตียนธรรมจักรมาหื้อหลวงปู่สัก 200 เนาะ จะเอาอันหื้อคนตังหลายได้ปู๋จา แล้วเอาไปร่วมกิจกรรมในวันนั้นอี้นะ โอ้ เตรียมมาแล้วหลวงปู่อี้กั๋น ยกขึ้นรถหื้อหลวงปู่ไปแล้วศรัทธา สำหรับศรัทธาตี้อยู่ต่างบ้านต่างจอง อยู่ตี้ในพื้นตี้ตี้เฮาบ่สามารถไปมาหาสู่กั๋นได้ เนื่องจากว่ามันไก๋โดยระยะทาง แล้วอีกอย่างนึ่งเนี่ย อาตมาบ่มีรถส่วนตั๋ว เฮาก็เอาเป๋นว่าศรัทธาญาติโยมอี่ป้ออี่แม่ตังหลายนี่นะ ส่งรายจื้อมาเนาะ ส่งรายจื้อมาหื้ออาตมา หรือว่าท่านมีสะพานบุญ ท่านจะเป๋นสะพานบุญหื้อคนอื่นในหมู่บ้านในชุมชนของท่านก็ได้ โดยก๋านจดจื้อเสียงเรียงนามของเขาแล้ว พร้อมกับจ๋ำนวนเตียนตี้เขาต้องก๋าน แผ่นเตียนธรรมจักรตี้เขาต้องก๋าน จื้อ วันเดือนปี๋เกิดเขาเหีย จ๋ำนวนก็คือคนละแผ่นน่ะเนาะ คนละแผ่น จ๋ำนวนนี่หมายความว่าเขาในหมู่บ้านของ ในครอบครัวของเปิ้น อาจจะมีสองคนผัวเมีย หรือว่าสามสี่คนป้อแม่ลูก หรือว่าตึงญาติคนอื่นตวย ศรัทธาก็จดมาจื้อคนนั้นคนนี้ วันเดือนปี๋เกิดเขา จ๋ำนวนเต้าใด สมมุติว่าห้าคน ก็คนละ 20 ศรัทธา แผ่นละ 20 ก็สองห้า 10 เนาะ ก็ 100 บาทก็ได้ห้าคนแล้วเนาะ ได้ห้าแผ่นแล้ว อันนี้ก็ขอหื้อแจ้งหื้อศรัทธาทราบอย่างอี้ว่า ถ้าจะมาหื้ออาตมาเอาไปส่งหื้อกู้บ้านกู้จองนี่เสร็จบ่าก้องดอง เพราะว่าบ่สามารถจะมี จะมีรถไปส่งหื้อศรัทธาได้ แต่ถ้าใก้ๆ บ่ปอไก๋เนาะ แถวลำปางนี่ ตี้บ่ปอไก๋อุทยานธรรมพระสุนทรมุนีนี่ อาตมาก็ปอจะไปส่งได้อยู่ ก็ทำความเข้าใจ๋ว่าถ้าหากเป๋นต่างจังหวัดต่างอำเภอไปไก๋พื้นตี้ออกไป อาตมาขอเป๋นว่าศรัทธาอี่ป้ออี่แม่ส่งจื้อมาหื้อเนาะ ส่งจื้อมาหื้ออาตมา พร้อมรายละเอียดต่างๆ ปัจจัยก็สามารถโอนเข้ามาตางบัญชีตี้ครูบาอาจ๋ารย์เปิ้นใจ๊ในก๋านหล่อเตียนครั้งนี้ คือบัญชีของโครงการพัฒนาโรงเรียนขนาดเล็กเนาะ เลขตี้บัญชี 5363034255 ศรัทธา 5363034255 ธนาคารกรุงไทย เป๋นเลขบัญชีของโครงการพัฒนาโรงเรียนขนาดเล็ก ใจ๊เป๋นบัญชีก๋างในก๋านตี้จะหื้ออันศรัทธาญาติโยมตังหลายได้โอนปัจจัยมาสนับสนุนร่วมกิจกรรม บางท่านบางคนเปิ้นก็เป๋นคนตี้บ่ได้ลงรายละเอียดหยังนักเนาะ บางคนเปิ้นบ่ได้เขียนจื้อเสียงเรียงนามมา บ่ได้เขียนวันเดือนปี๋เกิดมา แต่เปิ้นบอกว่า เออ อันอี่แม่ ขอร่วมบุญตวยท่านอาจ๋ารย์ในโครงก๋านหล่อเตียนเนาะ อี้นะ เปิ้นก็มีจื้อโอนมาเหีย 400-500 อี้ก็มีนะ ศรัทธาญาติโยม ก็แล้วแต่ศรัทธาจะกึ๊ดเอาเนาะ จะสะดวกแบบใดก็ได้นะ ก็ได้บุญตวยกั๋นตังนั้นน่ะ ท่านโอนมา 400-500 นี่ มันก็จะได้เป๋นปัจจัยในก๋านดำเนินก๋านส่วนต่างๆ หรือว่าเอาเข้ากองทุนโรงเรียนไปทั้งหมด แล้วก็เอาไปจ้วยสถานีวิทยุของวัดบุญญาวาสวิหาร ซึ่งเป๋นวัตถุประสงค์ตี้ครูบาอาจ๋ารย์จัดกิจกรรมครั้งนี้ ปัจจัยตี้ได้หักค่าใจ๊จ่ายเล็กๆ น้อยๆ ตี้เฮาลงทุนไปเกี่ยวกับอันแผ่นเตียนก็ดี อะหยังอุปกรณ์อย่างต่างๆ ก็ดีนั้น ศรัทธาญาติโยม ก็บ่ได้เอาไปใจ๊ไปจ่ายเข้าตั๋วของใผสักคนเนาะ ศรัทธา เอาเข้าเป๋นกองทุนพัฒนาโรงเรียนขนาดเล็ก และกองทุนจ้วยเหลือสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง ครูบาอาจ๋ารย์ แม้กระทั่งตั๋วอาตมาภาพเองนี่ ก็ทำงานด้วยความตั้งใจ๋เสียสละ อุทิศเพื่อพระพุทธศาสนา อุทิศเอาเป๋นความดีความงามหื้อกับต๋นตั๋วของเฮา ศรัทธาญาติโยมจะได้บุญได้กุศลตวยกั๋น ทุกคนบ่ได้กึ๊ดจะเอา ศรัทธากึ๊ดจะหื้ออย่างเดียว อันนี้เป๋นสิ่งตี้เฮาจะร่วมเยียะร่วมทำร่วมสร้างกั๋น สิ่งดีงามตี้จะหื้อมันเกิดขึ้นในเครือข่ายคลื่นสีขาวของเฮาเนาะ กิจกรรมหล่อเตียนพรรษา อาตมาภาพก็กึ๊ดว่าจะได้ฮับก๋ำลังใจ๋จากเฒ่าแก่อี่ป้ออี่แม่ตังหลายตี้ติดต๋ามรายก๋านในเครือข่ายคลื่นสีขาวของเฮาได้ฮับฮู้ฮับทราบแล้ว ก็จะได้ร่วมบุญร่วมกุศลกั๋นนะ ซึ่งเมื่อหล่อเสร็จเรียบร้อยแล้วนะ ศรัทธา หล่อตี้ลำปาง แต่เอาไปตานตี้เมืองฝางปู้นนะ แต่วันตี้เฮาหล่อนั้นก็จะมีก๋านนิมนต์ครูบาอาจ๋ารย์ในพื้นที่ของอำเภอเมืองปานนี่เนาะ หลวงป้อรองเจ้า หลวงป้อเจ้าคณะอำเภอ รองอำเภอ และเจ้าคณะตำบล ในพื้นที่อันอำเภอเมืองปาน แล้วก็หัววัดในพื้นที่ตำบลเมืองปานเนี่ย มาฮับเตียนจ๋ำนำพรรษา มาฮับเตียนจ๋ำนำพรรษาตี้วัดทุ่งโป่งในวันตี้ 15 ตวย ศรัทธาญาติโยมนอกจากได้มาหล่อเตียนแล้วก็จะได้มาจ้วยกั๋นตานเตียนตี้นี่ตวย ท่านอาจ๋ารย์เปิ้นหื้อโควต้าไว้ประมาณ 15 แต่วันถวายจริงๆ ก็น่าจะประมาณสัก 20 อะ ศรัทธา สัก 20 หัววัดเนี่ยประมาณนี้เนาะ ก็จะได้ทำบุญตวยกั๋น อันนี้ก็ขอเป๋นกระบอกเสียงแตนครูบาอาจ๋ารย์ เป๋นตึงเจ้าภาพตวยนะ เป๋นตึงโฆษกตวย บ่าเดี่ยวนี้ ประชาสัมพันธ์หื้อศรัทธาญาติโยมได้ฮับทราบตวย ก็ขออนุโมทนาบุญล่วงหน้ากับศรัทธาตังหลายตี้ได้ร่วมไม้ร่วมมือกั๋นเป๋นสะพานบุญ เป๋นสะพานบุญจ้วยเหลืออาตมา ตะกี้น้องสาวน้องพรสิริเนาะ นันทิวงศ์ก็คงจะฟังอยู่ตางเฟซบุ๊กไลฟ์ เปิ้นแจ้งหยังมาบอกว่านะ ตุ๊ปี้ใจ๊โทรศัพท์เครื่องนั้นไลฟ์สดอยู่ ก็เลยบ่ได้หันข้อความตี้อีหล้าส่งมาเนาะ อย่างใดก็ดี เดี๋ยวหลังจากอันออกรายการไปแล้วจะดูจะตรวจสอบแล้วก็จะตอบอันข้อซักถามไปเนาะ เอาละ ศรัทธาอี่ป้ออี่แม่ ต๋อนนี้ 15 นาฬิกา 44 นาที จัดรายการหลบไปหลบมาจ๋นได้เสียงของอันรถแบ็คโฮตี้ก่ำลังขุดดินเนี่ย ห่างหายไปพ่องก็ยังแควนเนาะ ช่วงนี้ศรัทธาญาติโยมใผจะได้ ใผจะโทรเข้ารายก๋านมาปรึกษา จะมาสอบถามเรื่องอะหยัง อี่แม่อยู่เจียงใหม่จะไปเอาตี้ใผ จะส่งจื้อไปอย่างใดอี้นะ ถ้าอี่แม่จะโอนเงินไปโอนอย่างใด ก็โทรมาอู้มาจ๋ากั๋นได้เนาะ ชั่วโมงแรกนี้ก็จะเปิดโอกาสหื้อศรัทธาญาติโยมได้โทรมาละ 0808844173 เนาะ 0808844173 โทรมาได้เลยเนาะ วันนี้ก็ฉุกละหุกพอสมควรนะ ศรัทธาญาติ เวลาจัดรายก๋านนอกสถานตี้ มันเอาแน่บ่ได้เนาะ โอ้ ก็กะว่ากุฏิตี้อยู่เนี่ยจะเงียบปิ้งอีกอะ เป๋นว่าวันนี้เปิ้นมาขุดอัน ขุดลอกแม่น้ำลำคลองเพื่อจะปรับเตรียมแป๋งถนน ศรัทธา มันเลยเสียงดัง เจริญปอน แม่อุ๊ยอิน แม่สาบสะเมิง ข้อยอยากร่วมทำบุญตวยอยู่นะ คือกั๋นแน่เจ้า เออ แม่อุ๊ยจะร่วมทำบุญตวยกา ถ้าจะร่วมจะโอนตังค์จะบอกคุณแม่เจ้า เจ้า ได้เลย ยังเวลาแหมเมินอยู่เน่ออุ๊ยเน่อ เจ้า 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 ฟังไปเรื่อยๆ แล้วก็จะได้ก็จดไว้เนาะ เจ้า มันส่งเรดิโอนะเจ้า เจ้า ฟังอะไรไป ฟังของแม่มาเนี่ย เจ้า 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 ไหว้สาเจ้า ขอบคุณแม่อุ๊ยอิน เจริญปอน โอ้ ขาประจ๋ำเนี่ย มาแหมละ แม่ยายพร ว่าใด ฮะ โอ้ เปิ้นจัดบ่ฟังนี่ เปิ้นนึกว่าอยู่วัดต้งปง วัดต้งปง ยายพรนี่อย่างใดแหมวะ ก็คุกคุกคักคักกับรถตักอัน รถแมคโครเนี่ย ก๋านเขาลงต้องตั้งอยู่ฮิมหั้นน่ะ เออ นี่ฟังแล้วทีก็ด่ามันจัง มึนๆ ขาดๆ หายๆ อะ บ่าเดี่ยวเหรอ ก็ขาดๆ หายๆ อยู่กา เออ เดี๋ยวนี้ดีแล้ว อ๋อ ดีแล้วก็ดีแล้วเหรอ เออ ขอบคุณแม่ยายพร แม่ยายพรจะมาก็รอเตียนน่ะ ก็ไม่ได้ไปไหน โอ้ บ่ไปไหน บ่อู้เมินละ ไปอะ ทำไม จวนไปไหนก็ไปแล้ว โทรศัพท์ดีเหีย ถ้ามีรถก็ดีอะ เออ ง่อมหาตุ๊ลุงยองก่อ นั่นแหละ ง่อมหาตุ๊ลุงยองก่อ ก็บ่ได้โทรหานะ ก็เจ้าโทรไปก็บ่ได้ติด เออ ไม่ได้ไปอยู่ เจ้า เจ้า อ่ะ คอมตุ๊ลุงดี เดี๋ยวถ้าคอมดีจะมาจัดรายก๋านหื้อฟังแหมใหม่ เจ้า เจ้า สาธุนะยาย เจ้า นมัสการเจ้า อ่ะ แม่ยายพร ฝากความระลึกถึงหาปี้น้องตางเมืองฝางตวยเนาะ ปี้น้องตางเมืองฝางก็คงจะฟังรายก๋านอยู่ในขณะนี้เนาะ สายงานของโยมแม่จงดี ตางเมืองฝางนี่โยมแม่จงดีส่วนใหญ่เปิ้นจะเป๋นรับอาสา เป๋นสะพานบุญหื้อทุกงาน โดยเฉพาะ เอา หลวงตากิจพุทธอุทยานเชียงใหม่ ไหว้สา โอ้ย จ้า จ้า วันนี้ จ้า เสียงขึ้นชั่วเนอะ เออ เสียงหาย เสียงหายแล้วอะ เมื่อวานนี้เสียงแหบ เมื่อวานในอะ อ๋อ วันนี้ดีขึ้นแล้วเนาะ เออ วันนี้ดีขึ้นแล้ว วันนั้นเสียงรู้สึกว่าจะไม่ค่อยสู้นะ เออ จ้า จ้า วันนี้ดีแล้ว ขอบคุณนะหลวงตา ดีแล้ว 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 ครับ สาธุ สาธุ หลวงตา ไหว้สาหลวงตาเน้อ หลวงตากิจพุทธอุทยานเจียงใหม่ เจริญพรแม่น้อม เจ้า บดบดมืดมืดดีม่วนเนาะ เออ บดบดมืดมืดดีก่ะแม่ อากาศเย็นดีก่ะ เย็นก่อ เย็นเจ้า อ๋อ เตรียมตั๋วจะมาก่อนี่ รอเตียน รอเตินตวยเปิ้นนี่ นาว่านา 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 นี่บ่แน่ใจ๋นา อีกก็เหมือนกั๋นน่ะ หืม บ่แน่ใจ๋แต๊ เออ นั่นจ้ะ โอ้ เนาะ บ่ฮักกั๋นแต๊แล้ว เจ้า เจ้า เวลาได้ไป ไปก็อย่าไปเนาะ สาธุ เอ้า ก่อยปะกั๋น เจ้า แม่น้อมสุภาวงศ์เนาะ โยมแม่น้อม ตาว่านา อีหลอ โอ้ บ่มั่นใจ๋ แสดงว่าถ้าบ่ได้มานะ โยมน้องสิริพรน่าจะแจ้งมาว่ามีคนเปิ้นอันหอมมาอีกเนาะ มีคนเปิ้นหอมมา แต่เจ๊านั้นมีโยมแม่จงดีก็แจ้งมาศรัทธาญาติโยมว่า มีรายการสำหรับวันนี้มีคนหื้อหอมมาหลายคนละอีกนะ ของโยมแม่จงดี เดี๋ยวอาตมาจะจดออกมาแหมกำก่อน เดี๋ยวไล่ประกาศหื้อเป๋นราย เป๋นราย เพราะเปิ้นอัปเดตเป๋นวัน วัน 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 ศรัทธา วันตี้นี้มีกี่คน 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 เฮาจะรวมๆ แล้วก็ประกาศหื้อแม่เปิ้นทีเดียวเนาะ ขอบคุณตังปี้น้องตังเมืองฝางเน้อ ทุกงานของคลื่นสีขาว ถ้าโดยเฉพาะงานตี้เกี่ยวข้องกับอันวัฒนธรรมประเพณีแบบนี้นะ ปี้น้องตังเมืองฝางบ่เกยละ บ่เกยทิ้งกั๋น เป๋นหลักสำคัญหื้อกับทีมงานคลื่นสีขาวของเฮามาโดยตลอด มีหลายๆ กลุ่มเนาะ หลายๆ คนตี้เป๋นก๋ำลังหื้อกับคลื่นสีขาว เป๋นปี้น้องมาจากเมืองฝาง ก็ต้องขอขอบคุณต้านทุกคนละ ตี้ได้มาจ้วยก๋านจ้วยงานกั๋น ได้มาหื้อก๋ำลังใจ๋ครูบาอาจ๋ารย์ในก๋านทำกิจกรรมเกี่ยวกับก๋านหล่อเตียนในครั้งนี้ อาสาเป๋นสะพานบุญหื้อจดจื้อเสียงเรียงนามของศรัทธาญาติโยมตังเมืองฝางส่งมา ปัจจัยนั้นเปิ้นจะโอนมาปุ้น ใก้งานปุ้น อาตมาบอกอี่แม่ว่า พ่างส่งมาเต๊อะแม่ มันจะได้ มันจะเป๋นเบี้ยหัวแตก มันจะกระจัดกระจาย ขอหื้ออี่แม่ใก้ๆ งานก็ส่งมาอี่เนาะ อี่แม่เปิ้นก็จะส่งมาประมาณวันตี้ 12 ก็จะได้สรุปว่ายอดของเมืองฝางตี้ผ่านตังโยมแม่มีเต้าใดนะ มีเต้าใด เต้าใดบ่สำคัญ แต่ขอหื้อได้มามีความร่วมไม้ร่วมมือ ร่วมบุญร่วมกุศลตวยกั๋น เตียนตี้เฮาจะไปตาน เฮาก็จะเอาไปตานตี้เมืองฝาง วันตานก็จะม่วน เอาเตียนแห่ไปเมืองฝางกั๋น ศรัทธาญาติโยม ปี้น้องเมืองฝางก็เตรียมต้อนฮับดีๆ ลิ้นจี่ก็คงจะยังมีเหลืออยู่ก้าเนาะ ในช่วงนั้นลิ้นจี่ก็คงจะพอจะมีเหลืออยู่ ตี้เมืองฝางของเฮาเนาะ อันนี้ก็ขอบคุณตังปี้น้องเมืองฝาง ตลอดเถิงปี้น้องตังเจียงใหม่เนาะ ตังดอยหล่อ ตังดอยหล่อนี่โดยเฉพาะพื้นที่ของวัดเหล่ามณฑาทิพย์ ศรัทธาญาติโยมก็ติดต่อตี้ต้านอาจ๋ารย์วันใหม่หั้นเลย เนาะ ต้านอาจ๋ารย์วันใหม่ หรือว่าเปิ้นนั้นรัตน์ เปิ้นเขียนจื้อเสียงเรียงนาม เขียนวันเดือนปี๋เกิด ปี้น้องวัดเหล่ามณฑาทิพย์นี่เอากู้คนเนาะ จะมาปู๋จาเตียนนี่หื้อหมดอะ วัดเหล่ามณฑาทิพย์ห้ามขาดแม้แต่คนเดียวนะ ถ้าขาดนี่แสดงว่าบ่ฮักกั๋นแต๊เนี่ย วัดเหล่ามณฑาทิพย์นะ เสียงดังตึงๆ ตังๆ เจ้า ตึงๆ ตังๆ ตะกี้นะ อันหยังก็รถแบ็คโฮ แบ็คโฮนะ ตี้เปิ้นขุด ขุดลอกร่องน้ำน้ำตานะ ศรัทธา ลงตรงตั้ง เพราะมันเป๋นก้อนหินเนาะ มันเหมือนกับขุดดินนะ ถ้าขุดดินมันก็ตึงดังขะลังขะลังอยู่แล้วน่ะ อันนี้ซ้ำไปขุดบ่าหิน บ่อยู่ฮิมกุฏิหั้น ห่างประมาณสักอัน 50 เมตรก็บ่เถิงอะ ศรัทธาเนาะ ก็เลยได้หนีมาจัดรายก๋านบนเพ่นนะ ก็ยังได้ยินเสียงมันอยู่นะ ต๋อนนี้ 15 นาฬิกา 53 นาทีเนาะ ปี้น้องตางอัน ตางลำปางเนาะ ถ้าลำปางต๋อนนี้ถ้าเชื่อมสัญญาณออกอากาศไปตี้ลำปางเฮาตวยนี้ก็ฝากกับตางปี้น้องตางลำปางของเฮาเนาะ แจ้งมาตี้อาตมาได้เลยว่าต้านอยู่ตี้ไหน แล้วก็ยินดีจะเป๋นสะพานบุญหื้อ แต่เจ๊าก็มีโยมแม่จากตางเจ้าห่มเนาะ โยมแม่ฟองจันทร์ โยมแม่ฟองจันทร์ โยมแม่ฟองจันทร์บ้านเจ้าห่ม เจ้าห่มนี่อยู่ตางบ้านแม่ตา แม่ตานี่แม่ต๋ากา แม่ต๋า บ้านแม่ต๋าใน แล้วก็โยมแม่ฟองจันทร์นี่บ้าน จ๋ำบ่ได้ละ บ้านหยัง แต่ฮิมกั๋นหั้นน่ะ ศรัทธา กู้เตื้อจ๋ำจะเดียะ วันนี้นึกบ่ออกเนาะ เจ้าห่ม แต่ตางเจ้าซ้อน ตางวังเหนือนี่ ตางวังเหนือนี่โยมแม่บัวรวยแรงจริง ได้เป๋นสะพานบุญหื้อ กะวันนี้เอามาส่งหลายรายแล้วลอ โยมแม่บัวรวยแรงจริง เป๋นสะพานบุญหื้อตี้วังเหนือ แล้วก็แหมท่านนึ่งตี้จะฝากไว้ตี้วังเหนือก็คือตี้โยมแม่ปราณีเนาะ โยมปราณีวัฒนาสวัสดิ์ โยมแม่ของน้องเจ้าขุน ชมรมคนพิการอำเภอวังเหนือ จะเอาไปฝากไว้ตี้หั้นสักชุดนึ่ง แต่วันนี้จริงๆ แล้วตั้งใจ๋ว่าจะแวะ แต่พอดีว่า โอ้ อันมีความเร่งรีบ ตี้จะต้องเดินทางมาจัดรายก๋าน เลยบ่ได้แวะตี้ชมรมคนพิการอำเภอวังเหนือสักกำนะ อันก็เป๋นวันอื่น ก็เอาเข้าไปฝากเนาะ ส่วนศรัทธาตี้จะสะดวกตี้สุดนะ อาตมาว่าบ่เดือดร้อนเถิงเปิ้นเถิงตั๋วเนี่ย ก็คือถ้าส่งรายจื้อมาเนาะ ส่งรายจื้อมาตี้อาตมาพร้อมกับรายละเอียดต่างๆ แล้วก็โอนปัจจัยเข้าไปตังก๋องทุนพัฒนาโครงการโรงเรียนขนาดเล็ก ซึ่งเป๋นบัญชีตี้ครูบาอาจ๋ารย์ใจ๊ในกิจกรรมหล่อเตียนครั้งนี้ โอนเข้าในบัญชีหั้นเลยนี่ จะสะดวกในก๋านนั้น ในก๋านทำงานของหมู่เฮาได้นักกว่า เฮาบ่จ๋ำเป๋นจะต้องก๋ำปัจจัยมา ก๋ำสตางค์มา หรือว่าต้องไปฝากใผมา ศรัทธา โอนแล้ว เพียงแต่ว่าโอนแล้วก็ส่งหลักฐานมาหื้ออาตมาจิม ตางช่องทางตี้สมัครเป๋นเปื้อนตางไลน์ก็ได้นะ ศรัทธา หรือว่าถ้าเป๋นเปื้อนกับอาตมาตางเฟซบุ๊ก ศรัทธาญาติโยมก็ติดต่อมาตางเฟซบุ๊กของอาตมาก็ได้ ถ้าบ่อั้นก็คือตางตี้อาตมาว่าเนี่ยนะ ตางไลน์ ก็ใจ๊เบอร์โทรศัพท์เนี่ย 0808844173 เนี่ย สมัครเป๋นเปื้อนนะ เป๋นเปื้อนตางไลน์กั๋น ค้นหาตางเบอร์โทรศัพท์ก็จะมีไลน์ของอาตมาเด้งขึ้น ก็สามารถส่งหลักฐานมาหื้อเลย อาตมาก็จะมาเขียนนั้นแผ่นเตียนธรรมจักรตางเพศหื้อ ก็แผ่นเตียนเนี่ยตางหน้าเป๋นธรรมจักร ตางหลังก็เป๋นพื้นเรียบ เฮาก็จะเขียนจดจื้อต้านลงไป เขียนจื้อวันเดือนปี๋เกิดเนาะ แล้วก็เอาไปรวมกับเตียน แผ่นเตียนตังหลายตี้มีเจ้าศรัทธาเปิ้นฮ่ายฮอมกั๋นมาเนี่ย จะเอามาหล่อเตียนในวันนั้นเนี่ย เข้าในพิธีปลุกเสกหล่อเตียนในวันตี้ 15 กรกฎาคม แบบนั้นก็จะสะดวกกับคนทำงาน ก็บ่ต้องได้ละเหเววนเดินตางไปหั้นไปนี่กั๋นเนาะ แต่ถ้าบ่อั้นแล้วก็อิดอันละนะ สำหรับคนทำงานตี้จะต้องเอาไปส่งหื้อกา กาว่าต้องไปฮับมาไกลอะ โดยเฉพาะถ้าอี่ป้ออี่แม่ตังหลายบ่ได้มาน่ะ อันต้านอาจ๋ารย์บ่าเดี่ยวนี้เขียนแล้วนะ มาเอาเน่อ อี่ปะโตแหมเมาะอี่นะ หรือว่าอันส่งมาเน่อ อี่น้ำหนักมันก็บ่ใจ้สะน้อยนะ ศรัทธา ถ้าเปิ้นกึ๊ดน้ำหนักส่งหรอก แผ่นนึ่งหลายสตางค์นั่นนะ ถ้ากึ๊ดก้าส่งไปไปมามา เอาไปเอามาบ่ได้กำไรสักบาท ก็เอาว่าถ้าจะสะดวกตี้สุดก็ส่งจื้อเสียงเรียงนามมา แล้วก็โอนปัจจัยมาเอาเนาะ จะสะดวก หรือว่าถ้ามาได้ก็มาปู๋จาเอาวันนั้น จะซ้ำดีนะ ศรัทธาอี่ป้ออี่แม่ เฮาจะได้มาร่วมกิจกรรมตวยกั๋น เอาละ ในช่วงนี้อาตมาขออนุญาตพักสักกำก่อนเนาะ ดื่มน้ำดื่มท่า แล้วก็ตั้งหลักเหียกำก่อน ตะกี้บ่ได้ตั้งหลักดีนะ บ่ได้ตั้งหลักดี ต้องศรัทธาล่นไปล่นมา แล่นไปแล่นมา ทำหื้ออู้จ๋าอาจจะบ่ได้มีสารธรรมอย่างนักนะ บ่ได้มีธรรมะมาแบ่งปันเลย เพราะมันบ่ได้ตั้งตั๋วสักกำอะ ศรัทธา มัวแต่อันขนย้ายเนาะ ขนย้ายเข้าของ เพื่อจะเคลื่อนมาจัดรายก๋านอยู่ตี้นี่ ต๋อนนี้ก็จะหื้อศรัทธาพักสักกำ ฟังเพลงคั่นรายก๋านสักเพลงก่อนเนาะ เพลงเป๋นเพลงธรรมะคีตาคั่นรายก๋านสักเพลงนึ่งก็แล้วกั๋น โอ้ โทรมาอะไรช่วงนี้ ศรัทธา ใจ๊อัน อ้อ ขออภัยเน่อศรัทธาเน่อ เพราะว่าอันนี้จัดรายก๋านนอกสถานที่ ใจ๊ยิงสัญญาณจากไลฟ์สด เวลาเฮาไลฟ์สด เวลามีคนโทรเข้า สียงมันจะถูกตัดเนาะ เขาบ่ฮู้ว่าเขาจัดรายการ มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอ โยมแม่เอ้ย ก่ำลังใจ๊โทรศัพท์เครื่องนี้เปิดเพลงเข้ารายการอยู่ เดี๋ยวสักกำก่อยโทรมาเนาะแม่เนาะ จ้า เป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจ นักเรียนก่ำลังกลับบ้าน มาโอบเอื้อเกื้อกูล รู้ค่าของบุญ เก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญ เก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ อ้าว ศรัทธาญาติโยมตังหลายเน่อ เดี๋ยวขออนุญาตดูสปอตโฆษณาของรายการ ก๋านหล่อเตียนครั้งนี้ก่อนเน่อ ถ้าเป๋นจัดตี้คอมพิวเตอร์มันก็จะสะดวกกว่านี้ แต่ถ้าเฮาจัดตางนี้บางทีมันก็ต้องรออันเปิดดูเหียกำเนาะ สปอตโฆษณา ขอดูสปอตโฆษณาตี้ตางทีมงานเนาะ ทีมงานตี้ได้ เปิ้นได้ส่งมาหื้อเนาะ ศรัทธาญาติโยม เป๋นสปอตโฆษณาตี้ทุกต้นชั่วโมงนะ ต๋อนนี้ตางเครือข่ายคลื่นสีขาวก็ดี ตางเครือข่ายของวิทยุอันเพื่อการศึกษาเนาะ วิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปาง เปิ้นก็ได้เอาออกอากาศหื้อกับตางโครงการของเฮาเนาะ ทุกวันนะ ทุกวันทุกต้นชั่วโมง ซึ่งตางเจ้าหน้าตี้เปิ้นก็บรรจุเป๋นสปอตโฆษณาไว้หื้อเลย เถิงเวลามาปุ๊บเปิ้นก็ออกสปอตโฆษณานี้ ซึ่งก็ทำหื้อสะดวกในก๋านตี้ สถานีวิทยุพระนักเผยแผ่ เจ้าหน้าที่ผู้ไร้ โอ้ อันนี้อย่างใดเสียงมันกระตุกกระตุก ขอเชิญพุทธศาสนิกชน นักศีลนักบุญทุกท่าน อันนี้เสียงมันบ่เสมอ 2566 เพื่อสมทบทุนโรงเรียนทุ่งโป่ง ตำบลเมืองปาน อำเภอเมืองปาน จังหวัดลำปาง และสถานีวิทยุเพื่อการศึกษา วิทยาลัยสงฆ์นครลำปาง FM 106.50 เมกะเฮิรตซ์ ร่วมทำบุญแผ่นเทียนธรรมจักร แผ่นละ 20 บาท หล่อเตียนพรรษา ถวายวัดพระบาทอุดม ตำบลเวียง อำเภอฝาง จังหวัดเชียงใหม่ หรือร่วมทำบุญตามกำลังศรัทธา หล่อเทียนพรรษา จำนวนเก้าเล่ม และถวายเทียนพรรษา 15 หัววัด วันตี้ 15 กรกฎาคม 2566 เวลา 8 นาฬิกา 30 นาที ถึง 17 นาฬิกา ณ วัดทุ่งโป่ง ตำบลเมืองปาน อำเภอเมืองปาน จังหวัดลำปาง เดินทางไปร่วมบุญถวายเทียนพรรษา ในพื้นที่อำเภอฝาง จังหวัดเชียงใหม่ ณ วัดพระบาทอุดม อำเภอ มันโหลดได้บ่ดีเนาะ ศรัทธาเนาะ เอาละ ศรัทธาญาติโยม อันใดก็บ่เป๋นใจ๋ อันสปอตโฆษณาก็บ่เป๋นใจ๋ จังหวัดลำปาง นะ มันสัญญาณมันขาดหายเนาะ อ่ะ เอาก็เอาเพียงเต้าอี้ก่อนแล้วกั๋น สำหรับสปอตโฆษณา เป๋นคนโฆษณาก่อนแล้วกั๋น ปบกั๋น ปะกั๋นในชั่วโมงตี้สองเนาะ ธรรมะสวัสดี สวัสดีต๋อนค่ำยามแลง กับศรัทธาญาติโยมต้านเจ้าตังหลาย วันนี้ก็ต้องขออภัยกับศรัทธาญาติโยมตี้อาตมาภาพได้มาเข้ารายก๋านแตนครูบาอาจ๋ารย์ สารธรรมอย่างต่างๆ อาจจะบ่ได้เท่าเทียมกับของต้านอาจ๋ารย์เปิ้นเนาะ แต่ว่าวันนี้ก็เหมือนกับว่า ถ้าเป๋นมวยก็มวยคั่นเวลาหื้อกับครูบาอาจ๋ารย์ ก๋านเตรียมตั๋ววันนี้ก็ก่ำลังเดินทางอยู่เนาะ พอได้ฮับกำสั่งหื้อจัดรายก๋านแตนก็ได้พัก ได้เดินทาง จริงๆ แล้วจะเดินทางเข้าจังหวัดลำปาง แต่ว่ามาเถิงตี้นี่เวลาประมาณ ก่อนจะ 15 นาฬิกาสัก 15 นาทีเนี่ย ก็เลยได้มาจอดพักตี้วัดทุ่งโป่ง ตำบลเมืองปาน อำเภอเมืองปาน จังหวัดลำปาง เป๋นวัดตี้เปิ้นจะมาหล่อเตียนเข้าวัสสาในวันตี้ 15 กรกฎาคมนั่นเองแหละศรัทธา ก็มาพักจัดรายก๋านตี้นี่ มาพักจัดรายก๋านตี้นี่ก็เกิดเหตุก๋ารณ์ขลุกขลักเนาะ ห้องตี้อาตมาพักอยู่ กุฏิตี้พักอยู่นั้น อยู่ใก้กับแม่น้ำ ปกติก็บ่มีใผไปเดือดร้อนหยัง แต่วันนี้นี่โจคดี เปิ้นมาขุดลอกคลองหั้นพอดี รถแมคโครก็ลงตรงตั้ง ก็ทำหื้อหนีเตลิดเปิดเปิงขึ้นมาตังบนเพ่นนะศรัทธา ทำหื้อสัญญาณในช่วงตี้อาตมาจัดรายก๋านในช่วงแรกจ๋นกว่าจะ จ๋นได้เดินทางขึ้นมาเถิงตังบนเนี่ย ขาดเป๋นช่วง บางทีก็ขลุกขลัก บางทีก็เสียงก็ดี อะหยังก็ดีเนาะ อาจจะบ่สม่ำเสมอ ก็ต้องขออภัยศรัทธาญาติโยมตังหลายตี้ฟังอยู่ตังบ้านเนาะ ก็ตั้งใจ๋จะจัดรายก๋านหื้อม่วนหื้อนันนั่นแหละ ศรัทธาญาติโยม หื้อได้สาระประโยชน์นักๆ แต่บางครั้งบางทีนี่มันมีปัญหาเรื่องอันสถานตี้จัดพ่องอะหยังพ่องอย่างอี้เป๋นต้น ตี้มันเป๋นเหตุตี้เฮาบ่สามารถจะควบคุมได้เนาะ เฮาจะบ่สามารถจะควบคุมได้ เนื่องจากว่า โอ้ มาในสถานตี้นั้น ปรากฏว่าเปิ้นทำงานกั๋นเนี่ย ก็เลยก๋ายเป๋นเหตุตี้อาตมาได้จัดรายก๋านในช่วงต้นๆ นี้ ขลุกขลุกขลักไปหน่อย เอาละ ในชั่วโมงตี้สองนี้ก็ขออนุญาตได้นำสารธรรมมาแบ่งปั๋นหื้อศรัทธาญาติโยม อี่ป้ออี่แม่หมู่เฮาเจ้าข้าตังหลาย ได้เป๋นประโยชน์ในก๋านนำไปประพฤติปฏิบัติ ในเป๋นก๋านเตือนจิตสะกิดใจ๋หื้อกับต้านเจ้าตังหลายตี้ฟังรายก๋านอยู่ในขณะนี้เนาะ ศรัทธาญาติโยมตังหลาย เปิ้นว่าความดีนั้นมีเสน่ห์ คนทำคุณงามความดี จะเป๋นคนตี้มีเสน่ห์ เพราะความดีนี้เป๋นสิ่งประกอบสำหรับคนตี้มีเสน่ห์ ศรัทธา ความจริง ความทุกข์อยู่ในกฎไตรลักษณ์ ศรัทธา เริ่มฮู้จักในเรื่องนี้ก่อน เปิ้นบอกว่าความจริงนั้น ความทุกข์เนี่ย ความทุกข์ของทุกคนน่ะ บ่ว่าทุกข์เรื่องหยังเนี่ย มันอยู่ในกฎของไตรลักษณ์ กฎของไตรลักษณ์เนี่ย ลักษณะสามอย่างสามประก๋าน ก็มีอนิจจังตี้เฮาฮู้จักนั้นน่ะ อนิจจัง ทุกขัง อนัตตา มันเกิดขึ้นมา มันก็อยู่ได้บ่นาน ตี้มันเมินมันนาน เพราะเฮาไปทำเหตุตี้จะเกิดความทุกข์ขึ้นมา เหมือนตี้เปิ้นว่านักโทษตี้ไปทำผิดแล้วไปติดคุก ติดคอก ติดขัง ติดตารางอะ ศรัทธา ถ้าติดคุกแล้วก็ไปประพฤติดี ปฏิบัติดี สำนึกตั๋ว สำนึกตน ก็จะอยู่ในคุกได้บ่เมิน เปิ้นก็หื้อออกแล้ว ทำคุณไถ่โทษ แต่ว่าถ้าคนใดติดคุกโดยโทษข้อหาบ่อี้เนี่ย เข้าไปในคุก โอ้ ก็ไปทำบ่ดีเพิ่มขึ้นแหม โทษนั้นมันก็จะเพิ่มขึ้นแหม ศรัทธา มันก็บ่ลดลงสักเตื้อ เปิ้นจะอภัยโทษหื้อก็อภัยบ่ได้ มันบ่ไปเยียะหยังดีในหั้นเลยน่ะ มีแต่จะไปทำเรื่องตี้บ่ดีหื้อเกิดขึ้นติ๊กๆ ก็เลยก๋ายเป๋นว่าเป๋นนักโทษประจ๋ำก๋านตลอดชีวิตก็มีนะ ศรัทธา บางคน โทษบ่ใจ้นักหนาหยัง ตึงบ่ได้ออกกับเปิ้น เนื่องจากว่าเขาบ่ปฏิบัติดีนั่นเอง ศรัทธา นักโทษตี้ไปทำผิด ทำโทษ ทำหื้อโทษเพิ่ม แต่ถ้าคนติดคุกแล้วฮู้สึกตั๋ว พยายามทำความดีแก้ความผิด บ่เมินบ่นานเต้าใดก็จะลดลง ลดลง ลดลง แล้วก็ออกมาได้ ความตุ๊กข์ก็เช่นเดียวกั๋น ศรัทธา ถ้าเฮามีความทุกข์เกิดขึ้นในจิตในใจ๋ของเฮา ถ้าเฮาพยายามเข้าใจ๋มัน ว่า เออ ตุ๊กข์อย่างใดก็ต๋ามเต๊อะ มันก็บ่ใจ้เมิน กะเดี๋ยวมันก็หายไป เพราะว่าตุ๊กข์มันมีกฎของมัน ตุ๊กข์ก็อยู่ได้บ่เมิน สุขก็เหมือนกั๋น อยู่ได้บ่เมิน เปิ้นบอกว่าเหมือนเฮาใจ๊หนี้ ศรัทธาญาติโยม ถ้าเฮาบ่ทำหื้อหนี้เพิ่มเนาะ ความตุ๊กข์นี่นะ เหมือนกับเฮาใจ๊หนี้เพิ่ม ถ้าเฮาใจ๊หนี้ ถ้าเฮาบ่ทำหนี้เพิ่ม มันก็จะลดลง ลดลง ลดลง วันนึ่งมันก็หมดไป แต่ถ้าเฮาไปเพิ่ม ทำหนี้หื้อเพิ่มขึ้น เพิ่มขึ้น เพิ่มขึ้น มันก็จะเป๋นก๋านเพิ่มหนี้ไปเรื่อยๆ ความทุกข์ถ้ามันดี แล้วเฮาจะไปสร้างเหตุเพิ่ม วันนึ่งมันก็จะหมดไปเอง ศรัทธา มันขึ้นอยู่กับเหตุกับปัจจัย ถ้าบ่ทำเหตุปัจจัย ทุกข์เก่าก็จะหมดไป ทุกข์ใหม่ก็จะบ่เกิดขึ้นมา ตี้มันเกิดขึ้นมาก็จะค่อยๆ หายไป หายไป เฮาก็จะสบายขึ้น สบายขึ้น ปัจจุบันคนเฮาบ่เกยทำเหตุหื้อเกิดสุข คนส่วนใหญ่ตี้มีความตุ๊กข์นี่นะ ศรัทธา เหตุหื้อเกิดความสุขคือหยัง ก็คือก๋านฮักษาศีล คือก๋านสร้างคุณงามความดี ถ้าเฮาฮักษาศีล บ่ฆ่าสัตว์ตัดชีวิต บ่จุบ่ลักของใผ บ่จุล่ายเขา บ่ไปประพฤติผิดลูกผิดเมียใผ บ่ดื่มสุราเมรัย เป๋นคนอยู่ในศีลธรรม อยู่ในศีล กิ๋นในธรรม บ่สร้างความเดือดร้อนหื้อใผ บ่สร้างความเดือดร้อนแก่ตั๋วเองและผู้อื่น เป๋นผู้ตี้ฮักษาศีลตี้มั่นคง อย่างอี้นี่ ศรัทธาญาติโยม เปิ้นฮ้องว่าเหตุแห่งความสุข แต่คนส่วนใหญ่เหตุแห่งความสุขบ่ค่อยทำกั๋น แต่อยากมีความสุข อยากมีความสุข แต่ไปทำเหตุตี้จะทำหื้อตั๋วเก่าตุ๊กข์ อยากมีความสุข แต่สิ่งตี้ทำคือทำหื้อตั๋วเก่าตุ๊กข์ มีอะหยังพ่อง ศรัทธา ก็อย่างเช่นว่าอยากจะมีความสุขนี่กะ แต่ไปกิ๋นเหล้าเมายา ไปประพฤติผิดลูกผิดเมียคนอื่น ไปลักเล็กขโมยน้อย ไปทำในสิ่งตี้ผิดศีลผิดธรรม ผิดกฎหมายบ้านเมือง ศรัทธา ถ้าบ่มีใผฮู้ เปิ้นจับบ่ได้ ก็อาจจะมีเงินมีทองจากก๋านทำอย่างอั้นก็ได้ แต่วันนึ่งถ้าเปิ้นจับได้ไล่ตันมา บางคนนี่ โอ้ ศรัทธา รวยเป๋นร้อยล้านพันล้าน เอาไปเอามาไล่ไปไล่มา โอ้ เป๋นว่าทำทุจริต ทำอาชีพตี้ผิดต่อกฎหมาย ไล่ไปไล่มา ก๊ายาพ่องก็มี อะหยังก็มี ศรัทธาญาติโยม ฉ้อโกงด้วยประก๋านต่างๆ จ๋นตังก๋านเปิ้นต้องจับมา สุดท้ายมาติดคุกติดตาราง อันเนี้ย จริงๆ แล้วต้องก๋านความสุข จึงไปทำกิจกรรม ไปทำธุรกิจเพื่อจะหื้อร่ำหื้อรวย แต่ว่าไปทำผิดอะ ศรัทธา เฮาต้องก๋านความสุข แต่เฮาไปทำเหตุแห่งความทุกข์ พอทำไปแล้วสิ่งตี้เกิดขึ้นก็คือความทุกข์ ทุกข์ตึงตั๋วเก่า ทุกข์ตึงคนอื่น คนตี้เกี่ยวข้องกับเฮา เปิ้นถึงบอกว่าคนเฮานี่ ถ้าเฮาต้องก๋านความสุข เฮาก็ต้องสร้างเหตุแห่งความสุข แต่คนทั่วไปนั้นไปทำเหตุแห่งความทุกข์เสียส่วนใหญ่ เพราะว่าความทุกข์ เหตุแห่งความทุกข์มันมี เปิ้นฮ้องว่ามันมีสิ่งยั่วยวน เอาง่ายๆ เต๊อะ ศรัทธาญาติโยมตังหลายเนี่ย ก๋านตี้บ่พึงพอใจ๋ในคู่สมรสของตั๋วเก่า ไปหันผู้หญิงผู้ชายตี้หล่อกว่าสวยกว่าคนของตั๋วเก่าเนี่ย บ่าเดี่ยวนี้มันง่ายหรอก มีเฟซ มีไลน์ มีอะหยังเนี่ย ก็เฟซไลน์ไปหากั๋น เอาไปเอามา มีเป๋นกิ๊ก เป๋นกู้ เป๋นจู้ เป๋นเจิงกั๋นไป อย่างอี้เป๋นต้น ศรัทธา ทีแรกก็ต้องก๋านความสุขจะดีนะ กึ๊ดว่าได้เข้ามาแล้วจะมีความสุข ฮักได้กั๋นแล้วจะมีความสุขอีก แต่นั้นน่ะ ศรัทธา สิ่งตี้ทำนั้นคือเปิ้นบอกว่าเหตุแห่งความทุกข์ ก๋านประพฤตินอกใจ๋ซึ่งกั๋นและกั๋นนี่ จะไปกึ๊ดว่าเขาบ่ฮู้ วันนึ่งเขาจะต้องฮู้ หรือว่าเขาบ่ฮู้ ตั๋วเฮาก็ต้องฮู้ ถ้าตั๋วเฮาบ่ฮู้ ตั๋วเขาบ่ฮู้ ตั๋วภรรยาเฮาบ่ฮู้ แต่ครอบครัวของคนอื่นลอ เปิ้นก็จะต้องฮู้ คนตังหลายก็จะต้องฮู้ วันหลังเมื่อเรื่องราวมันเปิดเผยขึ้นมา หรือบ่เปิดเผยก็แล้วแต่เต๊อะ ศรัทธา เฮาก็จะต้องเดือดร้อนทุรนทุรายกระวนกระวายกับสิ่งเหล่านั้น นี่ อันนี้คือเหตุแห่งความตุ๊กข์ เหตุแห่งความตุ๊กข์เนี่ยมันมีสิ่งยั่วยวน มีเสน่ห์ดึงดูด ถ้ามันบ่มีเสน่ห์ คนก็จะบ่ติดมัน อบายมุขทุกอย่างนะ ศรัทธาญาติโยม มันมีสิ่งยั่วยวน มีเสน่ห์ มีสิ่งยั่วยวน มีเสน่ห์ แต่ก๋านทำคุณงามความดี ระยะแรกมันบ่มีเสน่ห์อะหยัง ศรัทธา อย่างก๋านตี้คนเฮาเข้าวัดเข้าวา ก๋านปฏิบัติธรรมกั๋นเนี่ย บางคนบอกว่า โอ้ เป๋นเรื่องราวตี้ค่ำครึ ไปเยียะหยัง ไปวัด ไปแอ่วผับแอ่วบาร์ดีกว่า มีสตางค์ ไปวัดก็ต้องไปนั่งพับเพียบ นั่งมอดแมด ฮับศีล นั่งสมาธิ โอ้ กว่าจะแล้วพิธีเป๋นชั่วโมงชั่วโมง บ่มีหยังน่าดึงดูดเลย บ่น่าไปเลย ในวัดมีก้าคนเฒ่าคนแก่ ตุ๊เจ้าก็เฒ่า ญาติโยมก็เฒ่า มีแต่คนเฒ่าคนแก่ ไปในวัดบ่หันอู้หยังกั๋น อู้ก้าเรื่องบุญเรื่องกุศล โอ้ บ่มีหยังม่วนสักอย่าง คนแบบนี้ก็บ่ใค่เข้าวัด ศรัทธา จริงๆ แล้วสิ่งเหล่านี้คือเหตุแห่งความสุขทั้งนั้น เข้าไปวัดได้ทำบุญสุนทรทาน ได้สละความตระหนี่ถี่เหนียว ได้ละความยึดมั่นถือมั่น เข้าไปวัดไปวาได้มีจิตใจ๋ตี้เปี่ยมด้วยเมตต๋า ไปหันคนเฒ่าคนแก่ โอ้ หลังคดหลังแข็งนั่งฟังธรรม ได้ไปอู้จ๋ากับเปิ้น ฟังแล้วเปิ้นได้หยัง เปิ้นก็เปิ้นได้ความสุขอย่างอั้นอย่างอี้นี่ ไปเจอแต่สิ่งดีๆ อย่างอี้ ไปเจอคนดีๆ อย่างอี้ ถ้าคนตี้มันบ่ใส่ใจ๋ บ่สนใจ๋ ก็บอกว่าเป๋นสิ่งตี้น่าเบื่อหน่าย บ่น่าไปอย่างตี้ว่านะ ศรัทธา แต่จริงๆ แล้วก๋านตี้เฮาเข้าวัดเข้าวา ไปสร้างเหตุแห่งความสุขนี้ แรกๆ มันก็อาจจะ คนตี้เข้าวัดใหม่ๆ จะฮู้ ก๋านไปนั่งในวัดในวาสักครั้งสักเตื้อนี่ มันตึงใค่กลับบ้านติ๊กๆ มันตึงใค่ไปหั้นไปนี่ติ๊กๆ ตี้เกยไปแล้วมันสนุกสนานนะ พอไปนั่งกับวัดกับวา ไปทำพิธีนี่ บางคนอดรนทนบ่ได้ แต่บางคนตี้เปิ้นไปบ่อยเข้าบ่อยเข้า หรือว่าไปครั้งแรกแล้วก็มีความสุขเนี่ย มันก็จะเริ่มมีความสุขขึ้นมาเรื่อยๆ สุขหยัง ศรัทธา โอ้ พอได้ไปทำบุญแล้วฮู้สึกว่าจิตใจ๋มันปลอดโปร่ง ได้ไปหันคนเฒ่าคนแก่แล้ว โอ้ ฮู้สึกว่าจิตใจ๋มันดีงาม ก็เลยได้พยายามเข้าวัดเข้าวากั๋น ได้สร้างเหตุแห่งความสุขกั๋น บางคนก็ก๋ายเป๋นติดวัดติดวา ได้ทำบุญสุนทรทาน ได้ทำกิจกรรมกับครูบาอาจ๋ารย์ตี้เป๋นประโยชน์แก่ต๋นแก่ตั๋วต่อไป อันเนี้ยศรัทธาญาติโยม ก๋านทำความดีระยะแรกมันบ่มีเสน่ห์อะหยัง แต่ทำไปทำไป มันก็มีเสน่ห์เหมือนกับว่าเฮาได้หื้อตานสักครั้งเนี่ย ถ้าหันคนตี้เฮาได้จ้วยเหลือ หรือว่าเฮาได้หื้อตานเขาไปเนี่ย เขาได้มีความสุขในสิ่งตี้เฮาหื้อไปเนี่ย เฮาก็จะเริ่มมีความสุข แล้วก็จะเริ่ม ปิ้นเรียกว่าเริ่มจะติดใจ๋ในสิ่งตี้เฮาทำ นะ มันมีสองอย่างตวยกั๋น เหตุแห่งความตุ๊กข์กับเหตุแห่งความสุข เหตุแห่งความตุ๊กข์เนี่ย บางครั้งเนี่ย หลายๆ คนกึ๊ดว่าอันนั้นคือความสุข อย่างเช่น ก๋านตี้คนเฮาไปสนุกสนานต๋ามร้านอาหาร ต๋ามคลับต๋ามบาร์ สนุกสนานในสถานเริงรมย์ต่างๆ สถาน เขากึ๊ดว่าจะมีความสุข แต่อันนั้นน่ะ มันสุขชั่วคราว สุขแบบฮ้อน สุขแบบไหม้ สุขแบบต้องใจ๊ตังค์ สุขแบบเสียเรี่ยวเสียแรง สุขแบบมีปัญหา บางเตื้อเข้าคลับเข้าบาร์ไปลู่แม่เยียะแม่ญิงกั๋น ไปตี๋หัวกั๋น ไปฆ่าไปแตงกั๋น ไปกิ๋นเหล้าเมายาขาดสติ เนี่ย ทั้งๆ ตี้ตั้งใจ๋ว่าจะไปเอาความสุข แต่สิ่งตี้ตั๋วทำเนี่ยก๋ายเป๋นเหตุทำหื้อตั๋วเก่าไปในพื้นที่ของก๋านตี้จะทำหื้อตั๋วเก่ามีความตุ๊กข์ ศรัทธาญาติโยมตังหลาย แต่ก๋านตี้เฮาจะเข้าไปหาเหตุแห่งความสุขนั้น คนบ่ค่อยสนใจ๋ บ่ค่อยทำกั๋น เพราะมันน่าเบื่อหน่ายอย่างตี้อาตมาว่านั้น แต่ก็มีคนอีกส่วนใหญ่ส่วนนึ่งตี้ไปเจอกับความตุ๊กข์ในชีวิตมาอย่างแสนสาหัส ทนบ่ได้แล้ว บ่มีตี้ยืนในสังคมแล้ว อยู่จาใดก็บ่ม่วนบ่นั้น เกยไปแอ่วแล้วมีความสุขสนุกสนาน แต่บ่าเดี่ยวนี้ไปแอ่วแล้วมันตุ๊กข์ ไปทำอย่างอั้นอย่างอี้แล้วมันตุ๊กข์ หาเงินหาตองมาได้เต้าใดก็บ่หันมีความสุขสักเตื้อ เลี้ยงดูปู่เสื่อลูกเต้าเหล่าหลานหื้ออยู่ดีมีสุข แต่เขาก็บ่สำนึกบุญคุณ กว่าจะฮู้สัจธรรมของชีวิตตี้แท้จริงมา โอ้ ศรัทธาญาติโยม ชีวิตก็ล่วงเลยวัยชะแลแก่ชรามาแล้ว ในวัยตี้ตั๋วเองป้อมมีหยังตึงมีใผผ่อแล้ว เมื่อก่อนนี้อยู่ดีมีกิ๋น มีแต่คนมาหา มีหน้าตี้ มีต๋ำแหน่งนี้ มีแต่คนไหว้คนสา พอออกจากหน้าตี้ ออกจากต๋ำแหน่งมา โอ้ เดินก๋ายหมา หมาก็เห่า บ่ต้องอู้เถิงว่าคนบ่ไหว้ละ ศรัทธา อันนี้ก็มี บางคนนี่เจอปัญหานักหนา ว่า โอ้ พอมีหนี้มีสิน บ่าก่อนนี้ต๋อนคนร่ำคนรวย คนก็มาดูแลผ่อกอย หื้อความเคารพนับถือ ต่อพอมาเป๋นคนตุ๊กข์คนจ๋นนี่ บ่มีใผผ่อหน้าผ่อต๋า มีความตุ๊กข์ บางคนปอยจะฆ่าตั๋วต๋าย โอ้ กึ๊ดไปกึ๊ดมาว่าเฮาเป๋นจาวพุทธนี่นา พระพุทธเจ้าบอกว่าธรรมะของพระองค์นี่เอามาใจ๊เพื่อดับทุกข์หื้อกับมนุษยชาติตังหลาย กึ๊ดขึ้นมาได้ก็ง้ายเข้าวัดเข้าวา เข้าไปศึกษาพระธรรมคำสั่งสอน เข้าไปสร้างเหตุแห่งความสุข จริงๆ แล้วศรัทธา ความตุ๊กข์บ่ใจ้สิ่งตี้น่ากั๋วน่าเกลียดอะหยัง ความตุ๊กข์ยังดีกว่าความสุขแบบโลกๆ ทั่วไปเสียอีก ตี้ทำหื้อเฮาได้มีโอกาสเข้ามาแสวงหาสัจธรรมของชีวิต ได้มาแสวงหาหลักก๋านตี้แท้จริงของโลกใบนี้ว่ามันเป๋นอะหยังกั๋นแน่ สรุปแล้วก็กฎของไตรลักษณ์ตี้ว่าตะกี้นั้น เริ่มต้นมาตะกี้นั้นว่า กฎทุกข์ก็ดี สุขก็ดีเนี่ย เปิ้นบอกว่ามันอยู่ในกฎของไตรลักษณ์ ก็คืออนิจจลักษณะ อนิจจัง ทุกขัง อนัตตา ความตุ๊กข์ก็เกิดได้บ่เมิน ศรัทธาญาติโยม จะตุ๊กข์เปียงใดก็จ้างเต๊อะเนาะ วันนี้ โอ้ ตุ๊กข์แบบว่าเฮาอยู่บ่ได้แล้ว เฮาโดนคนกลั่นแกล้ง เฮาโดนคนทอดทิ้ง เฮาโดนเขาโกง เฮาบ่มีหยังเหลือแล้ว เฮาอยู่บ่ได้ เฮาจะต๋ายแล้ว ถ้าเฮาตั้งสติไว้ได้ ระยะเวลาผ่านไป ผ่านไป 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 มันก็หายไป ศรัทธาญาติโยม ศรัทธาอี่ป้ออี่แม่เกยไห้ก่อ เกยเสียใจ๋ก่อ เมื่อคนตี้เฮาฮักพรากจากไปเสียไป เฮามีเข้าของตี้เฮาฮักสูญหายไป มีคนลัก มีคนขโมยไป มีคนมาคดมาโกง ทั้งๆ ตี้ฮู้ บางคนมายืมเงินยืมทองบ่คืนบ่ใจ๊ ถามไปถามมาเป๋นทะเลาะเบาะแว้งผิดเถียงกั๋น เถิงกับจะฆ่าจะแก๋งกั๋นก็มี ศรัทธาญาติโยม อันเนี้ยคือสิ่งตี้มันเกิดขึ้น ตี้ผ่านมานี้เฮาตุ๊กข์ เฮาฮู้สึกว่า โอ้ โดนทำร้าย โดนทำลายแล้ว อยู่บ่ได้ อยู่บ่ไหว อยู่บ่ได้ อยู่บ่ไหว บางคนนี่แม้กระทั่งสามีภรรยา นอกอกนอกใจ๋กั๋น ละทิ้งกั๋น บ้านแตกสาแหรกขาด บางคนนี่แทบจะยืนอยู่บ่ได้ ร้องห่มร้องไห้ อยากจะฆ่าตั๋วต๋าย แต่พอวันเวลามันผ่านไป ศรัทธา ผัวก็มีเมียใหม่ เมียก็มีผัวใหม่ เอาไปเอามา เมื่อลุนก็มานั่งอู้นั่งจ๋ากั๋น ใค่หัวกั๋นก่อ ศรัทธา อันเนี้ยมันบ่มีอะหยังตี้เที่ยงแท้แน่นอน ความตุ๊กข์ก็อยู่ได้บ่ใจ้เมิน ความสุขก็เช่นเดียวกั๋น อยู่ได้บ่เมิน ถ้าเฮาเข้าใจ๋ข้อนี้แล้ว เฮาจะแสวงหาความสุขตี้นิรันดร์ ตี้พระพุทธองค์ได้ตรัสไว้ก็บอกว่าทุกอย่างเป๋นอนัตตานั้นได้อย่างดีนะ ศรัทธาญาติโยมตังหลาย โอ้ ต๋อนนี้เวลาตี้เหลืออยู่ พลังงานเหลืออยู่ 2% ตี้เหลืออยู่ กรุณาชาร์จอุปกรณ์ของคุณทันที เอาละ ศรัทธาญาติโยม อันนี้คือปัญหาใหม่ตี้เกิดขึ้นเน่อ ศรัทธาอี่ป้ออี่แม่ตังหลาย บ่าเดี่ยวนี้คนตี้ทำงานตรงสถานตี้ตี้ทำงานปู๊นเปิ้นหยุดหรือยังบ่ฮู้เน่อ อาตมาก็จะขออนุญาตเดินไปโดย อู้ไปโดยก่อนแล้วกั๋นเนาะ วันนี้เนาะ ฮู้สึกว่าเสียงรถแบ็คโฮตี้ทำงานอยู่หั้นก็ยังทำงานอยู่ อาตมามีอุปกรณ์ตี้จะต้องต่อชาร์จ มันอยู่ตี้อัน อยู่ตี้กุฏิปู๊นน่ะ ศรัทธาญาติโยม อ่ะ ก็จะขอเดินไปอย่างเอี้ยเน่อ ศรัทธา เดินไปเพื่อจะอันไปชาร์จแบต เพราะบางอันนี้แบตเตอรี่มันอยู่เหลืออยู่ 2% ว่าอัน บ่สามารถจะทำก๋านถ่ายทอดต่อได้เนาะ อันนี้ก็วันนี้มีหลายๆ อย่างตี้ทำหื้อเกิดปัญหา เกิดปัญหาคือขึ้นกับอาตมา เป๋นธรรมดา เป๋นธรรมชาติเนาะ ศรัทธาญาติโยมเนาะ มาจัดรายก๋านนอกสถานตี้อย่างอี้เนี่ย มันมีหลายอย่างตี้มันเป๋นปัญหาเฉพาะหน้าเนาะ ปัญหาจะไปหื้อมันมีความตุ๊กข์ ปัญหาทุกอย่างมีไว้แก้นะ ปัญหามีไว้แก้ ศรัทธาอี่ป้ออี่แม่ก็เช่นเดียวกั๋น เกิดปัญหาในชีวิตของเฮา บ่ว่าจะเป๋นปัญหาของตั๋วเก่า เรื่องโรคภัยไข้เจ็บก็ดี เรื่องความเป๋นอยู่ต่างๆ ก็ดี หรือว่าแม้กระทั่งเรื่องปัญหาเกี่ยวกับคนตี้เกี่ยวข้องกับเฮา เกี่ยวกับลูกกับเต้า กับลูกกับหลานหยังต่างๆ ก็ดี เฮาก็จะต้องฮู้จักมองในลักษณะอย่างเอี้ย ศรัทธาญาติโยม ตี้อาตมาว่าตะกี้นะ ทุกสิ่งทุกอย่างมันบ่จีรังยั่งยืน ความตุ๊กข์ก็บ่ใจ้ยั่งยืน ความสุขก็เหมือนกั๋น มันก็บ่ใจ้ยั่งยืน เฮาจะไปหลงกับสิ่งหมู่นี้ หลงกับความตุ๊กข์ว่า โอ้ เฮาตุ๊กข์ เฮาอยู่บ่ได้แล้ว เฮาบ่ไหวแล้ว เฮาบ่ไหวแล้ว เฮาตึงบ่ไหวแล้ว อี้นะ เออ บางคนช่วงนี้นี่ได้ข่าวเรื่องก๋านฆ่าตั๋วต๋าย อัตวินิบาตฆาตกรรมเนี่ย ฆ่าตั๋วเก่าต๋ายนี่ก็นักหนานะศรัทธา ก็เพราะเขาบ่เข้าใจ๋จุดนี้แหละ กึ๊ดว่าความตุ๊กข์เนี่ย มันจะอยู่กับเขานี่ไปตลอดเวลาเนี่ย เหมือนกับว่ามันจะบ่ซัวะเขา ความจริงความตุ๊กข์เนี่ยมันเกิดขึ้นดับไป เกิดขึ้นดับไป เกิดขึ้นดับไป มันบ่ใจ้จีรังยั่งยืนขนาดตี้ว่ามันจะ 24 ชั่วโมงอยู่แบบนั้น แต่ความฮู้สึกตี้เฮาขณะตี้ตุ๊กข์อยู่เนี่ย ตี้เฮามีปัญญาไปจับ ไปยึดเนี่ย เฮาก็กึ๊ดว่ามันจะอยู่กับเฮายั่งยืนนานนะ ศรัทธาญาติโยม แต่จริงๆ แล้วมันบ่ได้ยั่งยืนนานเถิงขนาดตี้จะทำหื้อเฮาบ่มีความสุขในชีวิตเสียเลยนะ มันก็เกิดขึ้นแล้วก็ดับไป เกิดขึ้นแล้วก็ดับไป อย่างตี้อาตมาว่าเนาะ จะตันก็บ่ตัน บ่ฮู้ชาร์จแบต เชื่อมสัญญาณชาร์จแบตเหียกำเน่อ ศรัทธาญาติโยม เป๋นปัญหาตี้งานเนาะ อ่ะ ตัน ชาร์จพลังงาน อ่ะ สัญญาณตางอันรถแบ็คโฮก็ก่ำลังทำงานอยู่เหมือนกั๋นต๋อนนี้ แต่ว่าก็ได้ห่างจากจุดตี้อาตมาจัดรายก๋านนี้ไปสักหน่อยแล้วเนาะ ก็คงพอทำเนาเบาบางลงไป ฉะนั้นศรัทธาอี่ป้ออี่แม่ตังหลายเนาะ ใผมีความตุ๊กข์อะหยังอยู่ก็แล้วกั๋น หื้อมองดูว่าเฮาเป๋นคนตี้สร้างเหตุแห่งความตุ๊กข์หรือเปล่า ถ้าเฮาเป๋นผู้ตี้สร้างเหตุแห่งความตุ๊กข์ เฮาเป๋นคนตี้กึ๊ดเล็กกึ๊ดน้อย เฮาเป๋นคนตี้มีความพยาบาทอาฆาตแค้นอยู่ในจิตในใจ๋อยู่ตลอดเวลา เฮาบ่ฮู้จักป๋ง บ่ฮู้จักวาง เฮาบ่ค่อยสนใจ๋ในก๋านปฏิบัติธรรมสักเต้าใด เฮาก็ต้องหันกลับมาดูตั๋วเก่าเฮา ก็เปลี่ยนแปลงตั๋ว เปลี่ยนแปลงตั๋วเอง พยายามสร้างเหตุแห่งความสุข เหตุแห่งความสุขเริ่มแรกจากก๋านตี้เฮาฮู้จักก๋านหื้ออภัยคนอื่น แล้วก็หื้อโอกาสกับตั๋วเก่า ศรัทธาญาติโยม สำคัญตี้สุดก๋านหื้ออภัยคนอื่นเนี่ย เปิ้นบอกว่ามันจะลดความกินแหนงแคลงใจ๋ ความพยาบาทอาฆาตต่างๆ ลงไป ต้องหื้ออภัยจริงๆ นะศรัทธา บ่ใจ้ว่าหื้ออภัยกับปาก แต่ว่าใจ๋นี่ยังมืดอยู่ เออ ยังเป๋นหยัง ว่าหยังบ่โคตร แต่ใจ๋นี่อึดๆ อยู่บ่ได้เนาะ ต้องเป๋นก๋านหื้ออภัยตี้เกิดขึ้นจากจิตจากใจ๋ ถ้าเฮาฮู้จักก๋านหื้ออภัย เปิ้นบอกว่า ก๋านหื้อก๋านทานเนี่ย อภัยทานมีผลนักนะ ศรัทธาญาติโยม ก๋านหื้อตานข้าวน้ำโภชนะอาหารก็ดี ทรัพย์สินเงินทองก็ดี ยังบ่เต้าก๋านหื้ออภัยทานว่าอั้น ศรัทธา คนตี้ทำผิดพลาดกับเฮาก็ดี คนตี้ทำบ่ดีบ่ดักกับเฮา ถ้าเฮาสามารถหื้ออภัยเขาได้เนี่ย ถ้าเฮาสามารถหื้ออภัยเขาได้เนี่ย เฮาได้บุญนักกว่าก๋านหื้อตานโดยวิธีอื่นๆ ทั้งหมดเลย ศรัทธา เพราะก๋านหื้ออภัยนั้นมันจะทำหื้อจิตใจ๋ของผู้หื้อนั้นเกิดปีติ เกิดเมตต๋าขึ้น ปีติเมตต๋าตี้เกิดขึ้นนี้มันจะทำหื้อเฮามีความสุขนะ ศรัทธา ตะกี้อี่แม่ เจริญปอนอี่แม่ เอ้า ฮับสายละ สวัสดีเจ้า เจ้าแม่ ได้ยินไปเถิงเจียงฮายปู๊นกา หยังเจ้า บ่าเดี่ยวเฮาจัดรายก๋านอยู่ ได้ยินไปเถิงอี่แม่ก่อ บ่ได้ยินเจ้า อ๋อ อันนี้ดาวสุมโทรมานี่ ฟังเมื่อคืนน่ะเจ้า อ๋อ เมื่อวานจะฟังได้ เจ้าแม่ จำได้ก่อเป๋นใผ อันนี้ก็น่าจะเป๋นเสียงแม่อำพรน่ะ แม่อำพรสะบูก่ะ เจ้า อ๋อ แม่นตาน่ะ โยมจะฝากหอมหล่อเตียนเจ้า อ๋อ อี่แม่มีเลขบัญชีของงานโรงเรียนแล้วยัง บ่มี ของต้าน มีของต้านน่ะ อ๋อ มีไลน์ ก็มีบัญชีของต้าน เอา ได้ ของต้าน ได้ ไปก่อน เอาบัญชีนั้นก็ได้ เดี๋ยวอี่แม่โอนมาตี้เฮา แล้วเฮาจะโอนเข้าโรงเรียนแหมกำก็ได้ เดี๋ยวบึดลูกกลับมาก่อน หื้อลูก เจ้า โอนหื้อเนาะ เจ้า อี่แม่สบายดีเนาะ ก็บ่ค่อยดี เขี้ยว เจ็บเขี้ยว โอ้ เจ็บเขี้ยว ออกเหีย เออ เอาออกก่ะ เอาออกแล้วเดี๋ยวจะได้ใส่ใหม่นี่ ก็จ๋ำเป๋นนะเนาะ ใจ้เปิ้นมาเมินแล้ว เดี๋ยวหมอเขาเก่งแม่ อันเทคโนโลยีเกี่ยวกับอันฟัน เกี่ยวกับอันปากแลบนี่นะ อันช่อง เจ้า ปากนี่เปิ้น มันมีอย่างเขี้ยวฟันป๋อมกั๋นอย่างกั๋นต่างๆ เดี๋ยวเขาทำรากฟันเทียมทำอย่างก็ได้อี่แม่ ดีขึ้น มันใจ้มา 80 กว่าปี๋แล้วเนาะ มันก็เสื่อมขาด โอ้ มันลอย 80 แล้วกา นึกว่า 18 82 เจ้า จู้มีก๋ำลังใจ๋ นึกว่า 18 น่ะ เออ โยมจะฮอม 365 บาทเจ้า เต้ากับวันของปี๋เจ้า โอ้ ดู 365 เนาะ เจ้า เอา โยมดีใจ๋ตี้ต้านเนี่ย มาจัดรายก๋านนี่ โยมฮู้จะโอนไปตี้ใผเนาะ โอ้ ขอบคุณอี่แม่เน่อ ได้เลย ได้เลย ก็เกยอันเนี้ยตี้ตุ๊ลุงดอยวัด จอมพอแม่ จอมพอเจ้า เจ้าก็ฮอมตี้หั้นอยู่ เออ ดำหัวอย่างเนี้ยหลายอย่างเนาะ เจ้า เจ้า ตะกี้ก็ปะกั๋นกับหลวงปู่ตี้ดอยนางแก้วแม่ หลวงปู่เอาไป 200 เจ้า อัน 200 บึดหื้อลูกสาวโอนหื้อเนาะ เจ้า แม่อำพร อยู่ดีมีสุขนะแม่นะ เจ้า ขอหื้อต้านบารมีสูงยิ่งๆ ขึ้น อย่าได้มีมารผจญ เจ้าแม่ ขอบคุณ เจ้า อี่แม่หลายๆ แม่ก็ขอหื้ออายุมั่นขวัญยืนเน่อ เจ้า สาธุ เจ้า สาธุ บุญรักษา เจ้า อ้าว ตะกี้ตังใดมาตูนๆๆ แม่สุทัศน์ แม่วางเนาะ เอา แม่วางก็มาแล้ว เอาละ อ่ะ 16 นาฬิกา 36 นาที อ่ะ โทรอู้กั๋นไปตวยเนาะ โทรมาก็ว่ากั๋นไป อ่ะ ถ้าช่วงตี้ว่างก็จะอู้กั๋นไป เอา เจริญปอนอี่แม่ เจ้า ไหว้สาเจ้าต้านมหา เจ้าแม่จ๋า เจ้า อันอะหยังก็เขาจะเซาะกู้ ถ้าจะใค่ไปบ่าเดี่ยวนี้นะ จะใค่ไปตี้วัดต้านน่ะ เออ อี่แม่เกาะกลุ่ม อี่แม่ฟังรายก๋านไว้ ก็เดี๋ยวอัน เจ้า เจ้า จะมีอี่แม่วางนี่มันบ่ใจ้ไก๋จากวัดเหล่ามณฑาทิพย์หรอ อ๋อ อันตี้ต้านนี่กะ ตี้ข้าเจ้าว่านี่จะไปหล่อเตียน ใจ้ ใจ้ อัน จะไปหล่อเตียนน่ะ เขาบอกหื้อ เจ้า แม่ หมายความว่าตังเหล่ามณฑาทิพย์ก็ดี ตังสันป่าตองก็ดี ตังอันเวียงท่าก๋านก็ดี เปิ้นก็จะมากั๋นหลายรถตู้อยู่นะ อี่แม่ไป อี่แม่ก็มาตวยทีมเปิ้นก็ได้อี่นะ เดี๋ยวจะหื้อเลขตี้ เบอร์โทรของคนตี้อันจะประสานกับอี่แม่ก็ได้ อี่แม่เตรียมตั๋วไว้เอา เจ้า ดีก่ะ แม่วางบ่ใจ้ไก๋กับหมู่เฮากั๋น แล้วเฮาก็ก๋าย เจ้า แม่วางจัดมัน บ่ใจ้ไก๋ เจ้า เนาะ รออัน จะถามเจ้าหมู่ถมกำ เขาก็ลังเลอยู่เดี๋ยวนี้นะ เจ้า เดี๋ยว ถ้าใก้เข้า ใก้เข้า จะมีคนใค่มาทึดๆ อะ เจ้า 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 ม่วนนะ เจ้า จะบอกหื้อ จะบอกหื้อก่อน มาเมืองปานนี่ม่วนนะ อี่แม่ ปะโถ โถ โถ โอ้ นั่นเนาะ ใค่หันนะ ใค่หัน แต่เมืองปานนั่นเนาะ มาหันบ้านหันจองเฮาก่ะ มาหัน เจ้า งานโรงเรียน เจ้า ขนาดเล็กตี้เฮาจ้วยนี่ก่ะ เจ้า เน่อ เจ้า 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 ละอ่อนก็ฮู้กำ คุณครูก็ดีนะ จะหื้ออี่แม่ได้หันเนี่ย โอ้ เจ้า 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 สาธุ สาธุ โอ้ย เจ้า สาธุ แม่สุทัศน์ เจ้า แม่วาง สาธุ ขอบคุณ เจ้า แม่เน่อ เจ้า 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 อ่ะ ศรัทธาญาติโยม เอาเนาะ เอาละ มา กุมกับโทรศัพท์เสียแล้วกะ เอ้า ว่าไป แม่จันทร์ศรีสุขา เอ้า ธรรมะบันเทิง นี่ก็ฟังท่านมหาอยู่เน่อ ฟังอยู่กั๋นเน่อ จะไปว่าเมืองฝางเขาบ่ฟังนะ ฮะ บ่ได้ว่าสักกำหรอกฮะ ฟังอยู่ ฟังอยู่ เปิ้นว่าเมืองฝาง เจ้า เปิ้นว่าเมืองฝางฟังอยู่ก็จ้าอิ บ่ได้ว่าเมืองฝางบ่ฟังรู้นี่ เข้าใจ๋คนเดียวแล้วก็โขดคนเดียว แล้วแต่เน่อ แม่จงดีจะไปก็จ้า ไปหล่อเตียนเนี่ย มาก่ะ อี่แม่ มาบ่ได้ แม่จงดี ถ้าบ่มาจะหื้อรถไปฮับเอา ฮะ หัวโป่งมา ฮับใผ ฮับแม่กะ ฮับแม่จงดีนะกะ หัวโป่งมา จะไปม่วน เจ้า แต่วันพูก วันพูกขึ้นไปปฏิบัติธรรมจะถามอยู่ จะถามแม่จงดี เออ ตึงจะยอม ถ้าอี่แม่มานี่ เฮาบ่ไปอะ กำนี้ เฮางอนสักวันนึ่ง งอนได้อี้ ตุ๊เจ้าก็งอนได้อี้ โอ้ หมอว่าต๋อนงอนก็เป๋นตุ๊เจ้ามากอะ เออ สาธุนะแม่เน่อ ว่าไป สาธุเน่อ เจ้า ฝากความระลึกถึงปี้น้องงานปฏิบัติธรรมวันเสาร์ทุกคนเน่อ เจ้า ไหว้สาเจ้า หวังว่าจะได้ต้อนรับ สาธุ หวังว่าจะได้ต้อนรับหมู่อี่แม่เขาวันตี้ 15 เจ้า เจ้า ไหว้สาเจ้า สาธุ บุญฮักษา อ่ะ สาธุ สาธุ เออ เปิ้นบ่ได้ว่าสักหน่อยว่าปี้น้องเมืองฝางฟัง เปิ้นถามว่าฟังก่อจ้าอี้เนาะ ปี้น้องตังไชยปราการนี่ถ้าจะดับปิ้งแล้ววันนี้นะ เออ ไชยปราการนี่แม่หยังก่อ แม่ศรีธร เปรมจิตเนาะ เอา ศรัทธา สรุปเรื่องราวตี้อู้กั๋นตะกี้ต๋อนนี้ อัน ก็เกือบบ่ตัน โอ้ วันนี้ใจ๋หาย ใจ๋หายนะ อัน อู้ไปอู้มาแบตเตอรี่จะหมดนะ ตะกี้ตี้เดินกลับจากลำปูนลงมานะ เขาบอกว่าแบตเตอรี่เหลือแหม 2 ขีดเนี่ยว่ะ 2 ขีด เดินลงมานี่หิบบ่ตันนะ ศรัทธาญาติโยม ถ้าเดินจ๊านะ ก็หมดแชทไปเลยอะ จบข่าวบ่ได้ สัญญาณตัดไปเหียก็จบอะเนาะ แต่ว่า เออ เดินมาก็ตันอยู่อี้นะ เดินลงมาก็ตันอยู่ ก็เป๋นจะต๋านาบุญเนาะ อ่ะ ศรัทธา ตะกี้ได้อู้เถิงเรื่องของก๋าน อันสร้างเหตุแห่งความตุ๊กข์กับเหตุแห่งความสุข ถ้าเฮาปรารถนาความสุข เฮาก็ต้องลดเหตุ ลดเหตุตี้มันจะเป๋นความตุ๊กข์ลงไปนะ ศรัทธา อะหยังตี้มันจะทำหื้อเฮามีความตุ๊กข์ใจ๋ ความเคียดแค้นชิงชัง ความอาฆาตพยาบาท หื้อละลดมันออกไป ออกจากจิตใจ๋ อาศัยความเมตตากรุณามุทิตา ภาวนาหื้อมันเกิดสิ่งหมู่นี้หื้อกับชีวิตของเฮา พยายามหื้ออภัยกับคนตังหลายตี้ล่วงเกินเบียดเบียนเฮา ถ้าเฮาหื้ออภัยคนตังหลายได้เนาะ ศรัทธา ก๋านตี้เฮาเป๋นคนตี้ฮู้จักหื้ออภัยนั้น จิตใจ๋ของเฮาจะดี เพราะจิตใจ๋ดีแล้วนะ ศรัทธาญาติโยม สิ่งเหล่านั้น สิ่งอื่นๆ ตี้เป๋นคุณงามความดีมันจะต๋ามมา คนตี้เปิ้นมีเมตต๋าเนี่ย ศรัทธาจะหันว่า โอ้ เปิ้นบ่โขดบ่เกลียดใผเนาะ แล้วจะทำหื้อคนตังหลายนี่อยากจะคบหาต้านเนาะ อยากจะคบหา อยากจะไปมาหาสู่ อยากจะเข้าใก้ แต่ถ้าตรงกั๋นข้ามแล้ว ถ้าบ่มีน้ำจิตน้ำใจ๋ ต่อใผเลยน่ะ เป๋นคนขี้โขดขี้เกียจต่อคนตังหลาย ใผจะไปหา ศรัทธาญาติโยม เพราะฉะนั้นเฮาอยากจะมีความสุข เฮาอยากจะเป๋นตี้ฮักของคนตังหลาย ก็ต้องสร้างเหตุแห่งความสุข เป๋นคนตี้บ่ขี้โขดบ่ขี้เกียจ เป๋นคนตี้เมตตากรุณาต่อผู้อื่น เป๋นคนตี้มีจิตอาสา จ้วยเหลืองานของสังคม จ้วยเหลืองานของส่วนรวม ชีวิตของเฮาจะมีคุณค่านั้น ศรัทธาญาติโยม ต้องเป๋นคนตี้ฮู้จักหื้ออภัย ฮู้จักเสียสละ ฮู้จักหื้อโอกาสกับตั๋วเก่า ได้เริ่มต้นสิ่งใหม่ๆ จะไปผูกตั๋วเก่าอยู่กับความคิดเดิมๆ บางครั้งโลกเปลี่ยนไปแล้ว เฮายังบ่เปลี่ยน จะเอาแบบเนี้ย จะทำแบบเนี้ย ทั้งๆ ตี้โลกมันเปลี่ยนไป ทุกสิ่งทุกอย่างมันเปลี่ยนไป เฮาจะมีทิฐิมานะอยู่อย่างเก่ามันบ่ได้ รับฟังความคิดเห็นของคนอื่นหื้อนัก เปิดโอกาสหื้อตั๋วเก่าเนี่ยได้ทำสิ่งแปลก สิ่งใหม่ๆ สิ่งตี้ดี สิ่งตี้งาม วัดวาบ่เกยเข้าก็เปิดโอกาสหื้อตั๋วเก่าได้เข้าวัดเข้าวา วิทยุธรรมะบ่เกยฟังก็ลองเปิดตั๋วเก่าหื้อได้ฟังธรรมะพ่อง ฟังธรรมะ ฟังเรื่องราวดีๆ จากตางพระพุทธศาสนา ฟังแล้วนำไปประพฤติไปปฏิบัติทำต๋ามกำสั่งกำสอนของพระพุทธเจ้า มันก็จะได้ปบชีวิตตี้ดี ศรัทธา ชีวิตตี้ดี ฉะนั้นวันนี้ก็ขอนำสิ่งเหล่านี้มาฝาก ชีวิตของเฮานั้นมันแสนสั้น ศรัทธา คนเฮานั้นอยู่เมินก็บ่เกิน 100 ปี๋ ศรัทธา ถ้าเกิน 100 ปี๋มันก็ลำบากแล้วเนาะ เกินไปบ่นัก ศรัทธาญาติโยม เกิน 100 ปี๋ไปเนี่ย สิ่งตี้จะต้องต่อสู้ต้องเผชิญเนี่ย แข้งขาก็ดี หูต๋าก็ดีเนาะ มันก็ตึงลำบากไปหมดนะ บางพ่องบางทีนี่อายุยืนล้ำ ลูกหลานต๋ายละหมดอย่างเงี้ย ศรัทธาลองกึ๊ดผ่อเต๊อะ มันก็จะลำบากกับคนตี้จะต้องมาดูแลเฮานะ แต่ก็ขอหื้ออายุยืนๆ กั๋นนะ ยืนตวยกั๋นตึงลูกตึงหลานนั่นนะ เนาะ ก๋านตี้จะมีอายุยืนก็คืออยู่ในศีลธรรมอะ ศรัทธาญาติโยม ผู้ตี้มีเมตต๋า เปิ้นบอกว่า คนมีบุญทำไม คนมีบุญ คนตี้มีบุญดูจากอะไรอีเนาะ นึ่ง เป๋นคนตี้ยิ้มแย้มแจ่มใส ร่างก๋ายสุขภาพพลานามัยสมบูรณ์แข็งแรง แล้วอายุยืน นี่เปิ้นฮ้องว่าคนมีบุญ ศรัทธาญาติโยม คนตี้จะมีบุญได้ก็คือคนตี้มีความเมตต๋า มีความกรุณา มีความเมตต๋า กรุณา มุทิตา อุเบกขา ตี้สำคัญก็คือเปิ้นเป๋นคนตี้ฮู้จักดูแลตั๋วเก่า สร้างเหตุแห่งความสุขหื้อตั๋วเก่า เป๋นผู้ตี้ฮักศีล ฮักษาศีลโดยสมบูรณ์ ศีล บ่ว่าจะเป๋นศีลของฆราวาสทั่วไปเนาะ ฆราวาสทั่วไปศีลห้าเนี่ย แล้วก็บางคนก็อาจจะยกระดับขึ้นมาเป๋นอุโบสถศีลนะ เพื่อจะหื้อศีลของตั๋วเก่าเนี่ยสูงขึ้นไปยิ่งขึ้นไป จิตใจ๋ของตั๋วเองก็จะสูงขึ้นไปยิ่งขึ้นไป คนเฮานี่แตกต่างกั๋นตี้ก๋านฝึกฝน ศรัทธาญาติโยม ถ้าเฮาฝึกฝนตั๋วเองดี อบรมตั๋วเองดี สร้างโอกาสหื้อตั๋วเก่าได้สร้างบุญสร้างกุศลเพิ่มขึ้นนักขึ้นนี้ จิตใจ๋ของเฮานั้นมันก็จะสงบร่มเย็น มีความสุข แล้วก็จะได้อายุยืนกั๋น จะได้อยู่ก้ำจูวรพุทธศาสนาไปกั๋นเมินๆ เนาะ เอาละเนาะ วันนี้ก็จะเปิดโอกาสหื้อโทรกั๋นมาเต็มตี้ละ ต๋อนนี้ 16 นาฬิกา 43 นาที อ้าว ใผตี้ยังติดข้องข้องขัดตะกี้ ตี้พยายามโทรมา แล้วอาตมาฮับบ่ได้ ขอสุมาอภัยนะ อี่แม่อี่ป้อตังหลาย ตี้โทรมาตะกี้ก่ำลังอันเอาโทรศัพท์เครื่องตี้อี่ป้ออี่แม่เปิดโทรมานั้นน่ะ อันเปิดเพลงเข้ารายก๋านอยู่ โอ้ พอเปิ้นโทรมามันก็ตัดเสียงเพลงนะ ศรัทธา พอต้านโทรมามันก็ตัดเสียงเพลง อาตมาก็พยายามไปปิดโทรศัพท์ของต้านไว้ เพื่อจะหื้อเพลงมันออก พออาตมาปิดสะกำเพลงมันออกมา ต้านก็โทรมาแหม เออ นั่นเนาะ ก็วนไปวนมาอยู่อย่างอี้ เปิ้นบ่ฮู้นะ ศรัทธา พอเปิ้นบ่ คือจริงๆ แล้วเปิ้นก็โทรมาต๋ามปกติ แล้วเปิ้นบ่ได้ฟังวิทยุเนาะ ตี้เปิ้นโทรมาตะกี้นั้นนะ เปิ้นก็บ่ได้ตั้งใจ๋โทรมารบกวนหยังละ ก็บังเอิญว่ามันมีโทรศัพท์ตี้เปิ้นโทรมาตี้จะเอาเปิดเสียง เป๋นเสียงเพลงเข้าไปในสถานีเนาะ เพราะจัด โดยก๋านตี้บ่มีโน้ตบุ๊กอยู่เนี่ย มันลำบากตรงเนี้ย ถ้ามีโน้ตบุ๊กอยู่เนี่ย ก็คือเปิดเพลงในโน้ตบุ๊ก ศรัทธาโทรมาตางโทรศัพท์ก็สามารถฮับได้ อันนี้ก็ต้องขอสุมาอภัยเนาะ ตี้บ่สามารถฮับสาย ต้านตี้โทรมาเมื่อต๋อนอาตมาจัดรายก๋านต้นชั่วโมงตะกี้ได้ ต๋อนนี้โทรมาได้แล้วเนาะ เจริญปอนมาอีกสายแล้ว ปี้น้องเมืองฝาง โยมแม่ว่าใดเจ้า เจ้า วันนี้มาเถิงตุ้งโป่งเมืองปานแล้วแม่ เดี๋ยวจะกลับเข้าเวียงแล้วแม่ จัดรายก๋านแล้วก็เดินทางต่อ อ๋อ มาจัดรายก๋านบ่ได้เจ้า อันบ่ใจ้มาจัดรายก๋านได้ แม่แวะจัดรายก๋านบ่ได้ ลุกอันเวียงป่าเป้ามาจะเดินทางเข้าในเวียงปู้นน่ะ แต่ว่าอันมาเถิงนี่ก็มันก่อนจะ 15 นาฬิกา จ๋ำเป๋นจะต้องจอดเปื้อจัดรายก๋านแม่ ก๋าน ห้างก็อยู่ตุ้งโป่งนั่นใจ้กะ เจ้า บ้านเฮาอยู่นี่ แต่ว่าเฮาไปอยู่ในเวียงนะ อีแม่ เฮาอยู่ตี้อุทยานธรรมสุนทรมุนีนะ อ๋อ เจ้า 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 ใจ้อยู่ เจ้า แม่ก็จะฮอมอยู่ มันเมินอยู่ลูกเนาะ โอ้ เมินอยู่ อีแม่ฮอมได้อ่ะ จดจื้อเลยอ่ะ น่าจะ จดขาดแล้ว จดว่ะ อีแม่นี่ต้องมาด้วยนะ มานี่แต่ยอมแต่ละ ไปแอ่วขับข่วยแล้วก็อันบ้านตุ๊ลูกมีอันหล่อเตียนนิ่มมานิ่มยอมนะ ยอมอะเนาะ เออ บ่ยอมอะ เพราะเฮาจะเอา ถ้าอันเจ๊ระพีพันธ์ไปก็จะได้ไปด้วยเปิ้นอยู่ เจ๊นี่มาบ่ได้เหมือนกั๋นนะ เจ๊ต้องมาอยู่แล้ว เพราะเปิ้นจะหล่อไปเมืองฝาง เปิ้นมาได้อย่างใด ยากอะเนาะ เออ ต้อง มาต้อนฮับกับเมืองฝางเพ่ดีกะ ฮะ บ่ได้ บ่ได้ มันอย่างอี้นะ มันต้องมาเอามื้อก่อนนะ เรื่องของเรื่องนี้นะ เออ วันนั้นแม่ก็ว่า เอ๊ะ ถ้าจะได้ปะ ได้ไปแอ่วอันวัดอยู่เนาะ เออ เออ สวนกั๋นไปก็สวนกั๋นมาเนี่ย นั่นแหละเนาะ เออ บ่เป๋นหยัง เดี๋ยวก็ได้ปะกั๋นละแม่ 15 นี้เนาะ จ้า เจ้า เจ้า ไหว้สาเจ้า เจ้า ขอบคุณเจ้าแม่ ขอบคุณเจ้า เจ้า เจริญปอน แม่อมร บ้านทาดอยข้าง ไหว้สาเจ้าต้านพระมหา เออ ทาดอยข้าง แม่ฟังบ่ได้ยินเจ็ดหลายวันละ อ๋อ เจ้าแม่ หลายแต่บ่ได้ เออ วันนี้ได้ยินแล้วเจ้า เออเนาะ ได้ยินแล้วเนาะ เจ้า ได้ยินแล้วชัดเจนจะดี โอ้ ดีก่ะ ชัดเจนดีเนาะ อัน เดี๋ยวนี้อยู่โฮงเฮียนตุ้งโป่งใจ้กะ เจ้า อีแม่อยู่ตี้อันเนี่ย กุฏิข้างโฮงเฮียนเนี่ยแม่ อ๋อ จัดรายก๋าน เจ้า แล้วจะออกเดินทางอยู่เนาะ เดี๋ยวจัดรายก๋านแล้วก็ออกเดินทางแล้ว 19 นาฬิกา จัดตี้ลำปาง หันแม่ อ๋อ เจ้า เออ ฮีบกลับไปเถิงปู๊นก่อน เจ้า ไปตานเตียนนี่แม่ก็ก่ำลังปรึกษากั๋นว่าใค่ไปตางเมืองฝางเหมือนกั๋น เออ เนี่ยก่ะไปเนาะ จะได้มีโอกาส เจ้า ไปสักครั้ง ใค่หันพระบาทอุดม โอ้ย แม่ น่าหันน่าแอ่ว เพราะว่าต๋อนนี้เฮาได้ไปจ้วยเปิ้นตวยนะก่ะ เปิ้นซ่อมวิหาร เออ วันนั้นแม่ ก็ วันนั้นแม่ก็ฮอมอันตี้ของแม่นั้นไป เปิ้นโอนไปน่ะ เจ้าแม่ เออ ฮอมไปเมืองฝางตี้เปิ้นนั้น สร้างผ้าป่าวันนั้นน่ะ เจ้าแม่ เจ้า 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 เดี๋ยววันหลังก่อน วันหลังก็จะไปอยู่ เจ้าแม่ ขอบคุณแม่เน่อ เจ้า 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 แม่อมร บ้านทาดอยคล้า โดยต้านพระมหาก่อนเน่อ สาธุ เจ้า บุญรักษาแม่เจ้า ไหว้สาเจ้า อยู่ดีมีสุข เจ้า ขอบคุณ ขอบคุณเน่อ ทุกเสียงทุกสายเนาะ ตี้โทรมาต๋อนตี้อัน ตี้อาตมาบ่ได้ฮับ แม่อุ๊ยบุญ สว่างวัน บ้านป่าลาน ตำบลสันทราย โทรมาใหม่เน่อ แม่อุ๊ยบุญ สว่างวัน บ้านป่าลาน ตะกี้โยมน้องสุข บุญเกิด ก็โทรเข้ารายก๋านมา อ๋อ แม่อำพร แซ่บู หลวงตากิจ แม่นวล แม่อุ๊ยบุญมาแล้ว แม่อุ๊ยบุญ สว่างวัน เจริญปอน นมัสก๋านเจ้าตุ๊ลุงสมชาติ เจ้า เจ้า โยมแม่ใค่ถามว่าตะคืนตี้ตุ๊ลุงว่าห้างต่ำเปิ้นจื้อหยัง ก็คนเดียวเปิ้นบอกว่า โยมแม่ลืมไปอะ ตุ๊ลุงวัดห้างต่ำกา เจ้า พระครูนิวิฐศีลสังวร อ๋อ นิวิฐอีกอะ เจ้าแม่ อ๋อ วันนี้โชคมากี่โมงแล้วนี่ เสียงแจ้วๆ ตั้งแต่เจ๊า โอ้ ตั้งแต่อันบ่างายมากะ ไปจ้วยตุ๊ลุงแดงปุ้น แล้วก็อันมาเถิง ยังบ่ได้กลับจากหั้น ต้านอาจ๋ารย์บอกว่า ต้านมหา บ่าแลงนี้จัดรายก๋านแตนผมกำผมบ่ตันว่ะ เออ โอ้ จะได้สาวเจื้อกบนเวทีอย่างนักมวยอะเนาะ เออนะ เออนะ โอ้ ตึงน้องสมพรน่ะ กลับไปยันศพมากั๋นจ้ะ วันเนี้ย อ๋อ กะ กะ เออ สมพร โอ้ สมพรมันจั่งแซว สมพรปากเหงือดอะ สมพร ชิดชบาน่ะก่ะ เจ้า มันจั่งแซวหัวอยู่ เออ ว่าแซวดีนั้น ว่าอู้กั๋นนะ ใค่หัวกั๋นเนาะ เออ เจ้า หลับ 2 วันละ ไปงานขาวดำมา เจ้า ฟังอยู่เน่อ เจ้า ขอบคุณเน่อแม่เน่อ เจ้า สาธุเจ้า สาธุ สาธุ อายุ วัณโณ สุขัง พลัง อ่ะ ศรัทธาญาติโยมเน่อ ใผตี้อยากจะร่วมบุญหล่อเตียนเข้าพรรษาปี๋ 2566 กับครูบาอาจ๋ารย์เครือข่ายคลื่นสีขาว วันตี้ 15 กรกฎาคม ตี้วัดทุ่งโป่ง ตำบลเมืองปาน อำเภอเมืองปาน จังหวัดลำปาง สามารถโอนปัจจัยมาได้ตี้ก๋องทุนพัฒนาโรงเรียนขนาดเล็ก เลขตี้บัญชี 5363034255 5363034255 เนาะ ธนาคารกรุงไทย โครงการพัฒนาโรงเรียนขนาดเล็กเนาะ แล้วก็จะไปลืมส่งหลักฐานก๋านโอน สลิปก๋านโอนนั้นมาหื้ออาตมาจิม หรือว่าครูบาอาจ๋ารย์ตี้อี่ป้ออี่แม่มีได้ติดต่อกับเปิ้นนั้นน่ะ ส่งไปตี้ใผก็ได้ แต่สะดวกตี้สุดเนาะ บ่อยากจะรบกวนครูบาอาจ๋ารย์ต้านอื่น ส่งมาตี้อาตมานี้ อาตมาจะได้เก็บรวบรวมแล้วก็เขียนอันจื้อลงสมุดไว้ เพราะว่าถ้ามันอยู่ในเครื่องคอมพิวเตอร์ของใผของมันนั้น เฮาก็บ่สามารถจะเอามาประกาศในงานได้ ต๋อนนี้อาตมาก็ล่างใส่สมุดเล่มใหญ่ไว้ ศรัทธา คนนี้เปิ้นโอนมาจากไหน เต้าใด เต้าใด วันตี้เต้าใด ลงไว้เป๋นอย่างเป๋นอย่างเนาะ วันงานนั้นมีเวลาก็จะประกาศในวันงานตวย ถ้ามีในวันงานก็จะประกาศก่อนวันงานเนี่ย ทยอยประกาศไปเรื่อยๆ ซึ่งต๋อนนี้ก็มีหลายเจ้าแล้วตี้เริ่มทยอยโอนมาแล้วเนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย ถ้าอยากจะร่วมบริจาคเป๋นแผ่น เปิ้นเรียกว่าแผ่นเทียนธรรมจักร แผ่นเทียนธรรมจักรขนาดเส้นผ่าศูนย์กลางประมาณ 10 เซน มีรูปด้านหน้าเป๋นรูปธรรมจักร รูปด้านหลังเป๋นพื้นตี้ว่าง สามารถเขียนจื้อแล้วก็นามสกุล วันเดือนปี๋เกิดของต้านได้ แล้วเปิ้นจะเอาไปร่วมหลอม แล้วไปหล่อเป๋นเตียน เอาไปทอด เอาไปถวายเตียนจ๋ำนำพรรษาตี้วัดพระบาทอุดมน้ำบ่อสวา หล่อวันตี้ 15 เอาไปทอดถวายในวันตี้ 13 15 เดือนกรกฎา ไปทอดถวาย 13 สิงหา ศรัทธาญาติโยม ห่างกั๋นเกือบเดือนเหมือนกั๋นเนาะ หลังจากเข้าพรรษาแล้วก็จะได้นำไปทอดถวาย ฮู้สึกว่าจะเข้าพรรษาแล้วประมาณสัก 1 อาทิตย์เนี่ย ศรัทธาญาติโยม ฉะนั้นก็ขอบอกบุญหื้อกับอี่ป้ออี่แม่ หมู่เฮาเจ้าข้าตังหลายเนาะ ได้ฮับทราบเกี่ยวกับก๋องบุญก๋องกุศลตี้เฮาจะทำร่วมกั๋นในนามคลื่นสีขาวนี้ ครูบาอาจ๋ารย์มีวัตถุประสงค์เพื่อจะดำรงรักษาไว้ซึ่งวัฒนธรรมประเพณีในก๋านหล่อเตียนหื้ออยู่กับล้านนา อยู่กับพุทธศาสนา อยู่กับลูกกับหลานเฮาไปเมินๆ นานๆ แล้วก็มีวัตถุประสงค์ตี้จะจ้วยเหลือก๋านศึกษาของโรงเรียนขนาดเล็ก โรงเรียนบ้านทุ่งโป่ง ตี้อาตมาได้อุปถัมภ์ค้ำจูดูแลอยู่ แล้วก็จะได้เอาไปร่วมจ้วยเหลือก๋องทุนก้าน้ำก้าไฟของวิทยาลัยสงฆ์นครลำปางตวย ศรัทธา เจริญปอน แม่อุ๊ยอินว่าอย่างใด ถ้าแม่อุ๊ยจะทำบุญ แม่อุ๊ยจะโอนเข้าบัญชีของต้านว่าเน่อ ต้านมาหาเน่อ เจ้า อี่แม่ เจ้า ถ้าโอนวันไหนก็จะบอกหื้อเน่อ เจ้า ยังแหมเมินอยู่เนาะ เจ้า อี่แม่เนาะ บ่ต้องฟั่งเนาะ แม่น เจ้า เดี๋ยวนี้มันดี อุ๊ยถูกหวยอยู่ฮู้ โอเค ขอหื้อถูกหวยแล้วจะได้ไปอยู่ลำปางแล้ว อยู่คนเดียวนี่ แต๊กะ อยู่บ้านก็อยู่คนเดียวนี่ โอ้ เอา เดี๋ยวจะเตรียมชุดแม่ชีไว้หื้อเน่อ มาบวชชีอยู่ ได้ เออ โอ้ย สบายมาก แม่ชีเกินไปบวชแล้วอีกแล้ว โอ้ เมื่อ 40-50 ไปตลอดเน่อ เนาะ บวชชีนี่นะ เออ เออ เดี๋ยวนี้ก็ไหว้พระในคู่เจ๊าคู่ค่ำละ เจ้าเนาะ สวดมนต์คนเดียวอะเจ้า สั่งสมเอาไว้บุญอี่แม่เนาะ ไหว้พระสวดมนต์เป๋นบุญเป๋นกุศลเฮา อายุก็หนุ่มอยู่แล้ว 28 แล้วนะเนาะ 28 แล้วดู โอ้ 28 ยังแข็งแรงอยู่นะ อิจฉาแต๊เนาะ ครับผมแบบ เจ้า เจ้า 28 แล้วยังแข็งแรง ทำต๋าเนี่ย ไปทำต๋าใหม่นี่นะ ได้ ยังบ่ได้เดือนตั๊นี่ โอ้ ต๋าสองจั๊นจ๊ะ ไปใส่เลนส์ใหม่ อ๋อ นึกว่าไปทำต๋าสองจั๊นมา บ่ใจ้เจ้า อันนั้นเลนต๋าข้างซ้ายนี่มันบ่ค่อยหันดีละ อ๋อ 82 82 มันหลายจั๊นแล้วเนาะ สองจั๊นนี่อยู่บ่ได้แล้วเนาะ เจ้า เจ้า ข้างซ้ายนี่มันจะเป๋นนักกว่า ข้างขวามันเป๋นต้อกระจกอะไรนะเจ้า โอ้ ต้อกระจกนี่อันตรายอีกนะเนาะ ต้อง เพราะว่าปฏิบัติอยู่นะ ประเด็นนี่นะ โอ้ ดีแล้ว อีแม่ สำคัญ ก็จะบ่ได้เตื้อเจ้า เจ้า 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 ต้องอันออกแดดออกหยังแต้มได้เน่อแม่ ป้อ เน่อ ป้อแม่อุ๊ยนี่เปิ้นเป๋นอาจ๋ารย์ โต้ ออกอาจ๋ารย์แล้วก็ไปนอนวัดตั้งฮอดต๋ายอะ อายุ 93 น่ะ โอ้ บุญนะ ไปนอนวัดกู้คืน กู้คืนน่ะ ฝนตกก็ก๋างจ้องไว้อะ โอ้ มีต้นแบบ ซุกแคบเนาะ ซุกแคบนะ บ่ใจ้ บ่ใจ้ก๊อบแก๊บนะ แคบไม้ต้นเปิ้นแป๋งคนเดียวอะ โอ้ เจ้า เจ้าแม่ เจ้า เป๋นก๋ำลังใจ๋หื้อนะเจ้า เจ้า ขอบคุณแม่นักๆ เน่อ เจ้า สาธุ สาธุ เจ้า บุญฮักษาเจ้าแม่ จ้า จ้า บุญฮักษาเน่อ จ้า แม่อุ๊ยอิน แม่สาบสะเมิง ศรัทธาญาติโยมเนาะ ก็เลขที่บัญชีธนาคารของกองทุนพัฒนาโรงเรียนขนาดเล็ก จะเป๋นเลขที่บัญชีตี้ครูบาอาจ๋ารย์เปิ้นใจ๊เป๋นบัญชีในก๋านทำกิจกรรมครั้งนี้ ฉะนั้นศรัทธาญาติโยมก็สามารถโอนปัจจัยเข้ามาในบัญชีนี้ได้เนาะ บัญชีส่วนตั๋วของครูบาอาจ๋ารย์เปิ้นก็บ่อยากหื้ออันศรัทธาญาติโยมตังหลายสับสน บางคนอาจจะบ่เข้าใจ๋ อย่างอาตมาก็เหมือนกั๋น จริงๆ แล้วอยากหื้อศรัทธาญาติโยมโอนเข้าบัญชีตี้อันของโรงเรียนนั่นน่ะ จดเอา แล้วก็โอนเข้าหั้น แต่บางคนนี่ อีแม่จะโอนฮอมต้านตวยนะ อีนะ ก็เลยว่า เอ้า มันเป๋นหยัง แต่ว่าถ้าเปิ้นโอนมา อาตมาก็ต้องโอนเข้าโรงเรียน แล้วเอาจื้อเปิ้นใส่ไปในบัญชีตี้โอนหั้นตวยศรัทธา เพื่อจะหื้อมันเกิดบุญเกิดกุศล สมตี้เปิ้นตั้งใจ๋ไว้เนาะ ก็ต้องขอบคุณเนาะ ศรัทธาตั้งแต่เจ๊ามาตี้อาตมาจัดรายก๋านวันนี้ สาระธรรมอะหยังต่างๆ บ่นักบ่หนาจะใดก็ต้องขอสุมาอภัย เพราะว่าเอกสารก๋านจัดรายก๋านหยังต่างๆ นี่มันบ่ได้เตรียม ศรัทธาญาติโยม มีแต่ข้อมูลดิบ ข้อมูลตี้อยู่ในหัวนี่เท่านั้นเนาะ ส่วนข้อมูลตี้เตรียมตั๋วนั้นบ่ได้เตรียมตั๋วว่าวันนี้จะได้เข้ารายก๋านแตนต้านอาจ๋ารย์ โอ้ ต้านอาจ๋ารย์แจ้งเมื่อต๋อนเที่ยง อาตมาอยู่ดอยนางแก้วอยู่ ศรัทธาญาติโยมร่วมกิจกรรมอยู่ ก็เลยได้ฮีบเดินทางมา หวังจะเถิงลำปาง แต่ผ่อแล้วบ่เถิงติ๊ก ศรัทธา ก็พักตี้ตรงโป่งนี่เนาะ ก็เลยใจ๊โทรศัพท์ไลฟ์สดเอา ก็ดีว่าครูบาอาจ๋ารย์ได้เมตต๋าเกาะสัญญาณจากไลฟ์สดของอาตมา มาออกอากาศหื้อศรัทธาญาติโยมฟังอยู่ในขณะนี้ โอ้ แม่กาบแก้ว ศรีอินทร์แก้ว วันนี้ฟังจากลำปางก็ว่าได้ ก็ว่าบ่ได้ยินเสียงจากวิทยุ ฟังอยู่ตี้บ้านเนี่ยเจ้า พระอาจ๋ารย์จัดอยู่ไหนเจ้า อ๋อ จัดอยู่ตี้เมืองปาน ปี้แม่บ้านตี้เฮาจะมาหล่อเตียนนี่น่ะ อ๋อ บ้านตุ้งโป่งเจ้าก็เจ้า เจ้าแม่ เดี๋ยวก็จะกลับแล้วแม่ จัดรายก๋านแล้วจะกลับ ใก้หนีแล้วเน่อ หันแล้ว หันแล้ว ใก้หนีแล้ว ปี๋นี้กั๋นดีเกิด ลูกมาหันพระอาทิตย์ก็จะเป๋นกรรมกั๋นต่อไป ใก้หนีแล้วเนาะ เจ้า พระอาจ๋ารย์จะไปเดินธุดงค์คตอยู่บ้านโยมแม่นี่ เฮาไปตวยก่อเจ้า มีนี่แหมชุดแม่นั่นเป๋นหยัง อ๋อ อันนี้กั๋นลูกมาก็ขึ้นไป ไปว่าเนาะ ไหว้บ้าน ต้องห่วงแม่อยู่ เฮามีหลายชุด เจ้า ฟังตุ๊เจ้า ว่าแล้วก็ เจ้า เจ้า ขอบคุณนะแม่เน่อ เจ้า แม่โคคุดอันนั้น พระอาจ๋ารย์ยุทธก็รอฟังอยู่เจ้า เจ้า จ้ะ เวลาหมด หมดเวลาแล้ว ศรัทธาญาติโยมตังหลาย ขอหื้อต้านเจ้าตังหลายตี้ติดต๋ามฮับฟังมาตั้งแต่ชั่วโมงแรกเน่อ อยู่ดีมีสุขกั๋นจุผู้จุคน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง